ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2023 HCA 274 ނަންބަރު ގަޒިއްޔާގެ ޝަރީއަތުގެ މަޖިލީހެއް. މި މައްސަލާގެ އިސްތިއުނާފު ކުރެވެނީ ސިވިލް ކޯޓުގެ 240 CVC 2022 ނަންބަރު ގަޒިއްޔާ. އިސްތިއުނާފު ކުރައްވަނީ އަލިފް ދާލު އޮމަދޫ މަލްތެރޭގެ އަޙްމަދު ރިޒާ. އިސްތިއުނާފު ރައްދުވަނީ ސީނު ހުޅުދޫ ލަގްޒަރީ ވުޑް ރިޔާޒް އަލީގެ މައްޗަށް. މި މައްސަލާގެ ބެންޗުގެ ރިޔާސަތުގަ މީނީ އަޅުގަނޑު ދީބާނާޒް ފަހުމީ. އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވާ ފަނޑިޔާރުންނަކީ އިސް ފަނޑިޔާރު ހުސެން ޝަހީދު އަދި ފަނޑިޔާރު ފާތިމަތު ފަރްހީޒާ. އިސްތިއުނާފު ކުރައްވާ ފަރާތުން ތައާރަފްވެވަޑައިގަތުމަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. މި އަޅުގަނޑު އާދަމް ޝަރީފް، އައިޑީ ކާޑް ނަންބަރު A251917، އިސްތިއުނާފު ކުރާ އަޙްމަދު ރިޒާގެ ވަކީލުގެ ހައިސިއްޔަތުން. ޝުކުރިއްޔާ. އިސްތިއުނާފު ރައްދުވާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މުޙައްމަދު އަޒްމީ، އައިޑީ ކާޑް ނަންބަރު A156796، އަޅުގަނޑު މި ތަމްސީލް ކުރަނީ އިސްތިއުނާފު ރައްދުވާ ރިޔާޒް އަލީ. ޝުކުރިއްޔާ. އިސްތިއުނާފު ކުރައްވާ ފަރާތުން އިސްތިއުނާފު ނުކުތާ އެ އޮތް ގޮތަށް ވިދާޅުވެފަ، އަދި އެދިވަޑައިގަންނަވާ ގޮތްވެސް ވިދާޅުވެދެއްވާނެ. އެ އޮތް ގޮތަށް ދެން ހުރި ކަންކަން ޚުލާސާކޮށް ކުރިއަށް ގެންގޮސްދެއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގަ އަޅުމެން އިސްތިއުނާފު ނުކުތާގެ ގޮތުގަ ޖުމްލަ ތިން ނުކުތާއެއް ހުށަހަޅާފަ މިވަނީ. ފުރަތަމަ ނުކުތާއަކީ އިސްތިއުނާފު ކުރެވުނު މައްސަލާގަ ކަން ހިނގާފައިވާ ގޮތާ، މުޅި މައްސަލަ އެ މައްޗަށް ބިނާވެފައިވާ އެއްބަސްވުމަކީ ފައިސާ ދިނުމަށްޓަކާ ވެފައިވާ އެއްބަސްވުމެއް ނޫން ކަމުގަ ވެފަ، އެއްބަސްވުމަކީ ފައިސާ ދިނުމަށް ފަހުގަ ފައިސާ ނުދެއްކިގެން ފައިސާ އަނބުރާ ދެއްކުމަށްޓަކާ ފައިސާ ދައްކާނެ ގޮތް ބަޔާންކޮށް ވެފައިވާ އެއްބަސްވުމެއް ކަމުގަ ވާއިރު، މި މައްސަލަ ނިންމެވުމުގަ މައްސަލާގެ މައުޟޫޢާ ކަން ހިނގާފައިވާ ގޮތާ މައްސަލަ ބިނާވެފައިވާ އެއްބަސްވުމަށް ރަނގަޅަށް ބަލާ، އެ އެއްބަސްވުމަށް ފުރިހަމައަށް ރިޢާޔަތް ކުރުމެއް ނެތި މައްސަލަ ނިންމަވާފައި ވުމަކީ ފަނޑިޔާރުން ގާނޫނުގެ ފަސްވަނަ މާއްދާގެ ށަވިޔަންޏާ ޚިލާފަށް މައްސަލަ ނިންމެވުންކަން. ދެވަނަ ނުކުތާއެއް ގޮތުގަ އަޅުމެން އިސްތިއުނާފު ފޯމުގަ ފާހަގަކޮށްފަ ވާނީ، އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ދަށު ކޯޓަށް ހުށަހެޅި ފައިސާ ދެއްކިކަން އެނގޭ ސްލިޕްތަކަކީ މި މައްސަލާގަ ހިމެނޭ އެއްބަސްވުމުގެ ކުރިން ދައްކާފައިވާ ފައިސާ ކަން ސާބިތުވާ ކަމާ، އެއްބަސްވުމުގެ ފަހުން އެއްވެސް ފައިސާއެއް ދައްކާފައި އޮތްކަން ޝަރީއަތަށް ސާބިތުކޮށްދެވިފައި ނުވާއިރު، އެކަމަށް ފަނޑިޔާރު ރިޢާޔަތް ކުރުމެއް ނެތި މައްސަލަ ނިންމެވުމަކީ ފަނޑިޔާރުން ގާނޫނުގެ ފަސްވަނަ މާއްދާގެ ށަވިޔަންޏާ ޚިލާފަށް މައްސަލަ ނިންމެވުންކަން. ތިންވަނަ ނުކުތާއެއް ގޮތުގަ އަޅުމެން ފާހަގަކޮށްފަ ވާނީ، މައްސަލާގަ ހުށަހެޅިފައިވާ އެއްބަސްވުމަކީ ޞައްޙަ ގާނޫނީ ގޮތުން ބަނދެވިގެންވާ އެއްބަސްވުމެއް ކަމުގަ ކަނޑައެޅުމަށް ފަހުގަ އެ އެއްބަސްވުމުގެ ދަށުން ވަކީލު ފީ ގޮތުގަ ނަގައިދިނުމަށް އެދިފައިވާ ފައިސާ ނަގާ ނުދެވޭނެ ކަމަށް ފަނޑިޔާރު ނިންމަވާފަ ވަނީ، ވަކީލު ފީ ނަގައިދިނުމާ ގުޅޭގޮތުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ނިންމާފައިވާ ނަންބަރު 2009/HCA/348 ގަޒިއްޔާގަ ބަޔާންކޮށްފައިވާ އުސޫލާ ޚިލާފަށްކަން. ތަފްސީލުކޮށް މި މައްސަލާގަ ހަމަ ފޯމުގަ ކަންކަން ފާހަގަކުރައްވާތީ ޖުމްލަކޮށް އަޅުގަނޑު ހަމަ ޚުލާސާކޮށް ދަންނަވާލާނަން. ދެން މި އިސްތިއުނާފު ނުކުތާތަކުގެ ތަފްސީލު. ދެން ތަފްސީލު ޖެހިލުމުގެ ކުރިން އަޅުގަނޑު ފުރަތަމަ މި މައްސަލާގެ ފަސް މަންޒަރެއް ގޮތުގަ ޚުލާސާކޮށް އަޅުގަނޑު ދަންނަވާލާނަން މައްސަލާގެ ކަން ހިނގާދިޔަ ގޮތް ހަގީގަތުގަ. އެންމެ ފުރަތަމަ މި މުއާމަލާތުގަ މި ހިމެނޭ އިސްތިއުނާފު ކުރާ ފަރާތާ އިސްތިއުނާފު ރައްދުވާ ފަރާތާ ދެމެދުގަ ކުރީއްސުރެ ވެސް ފައިސާގެ މުއާމަލާތް ހިނގަމުން އައި. އިސްތިއުނާފު ރައްދުވާ ފަރާތުން އެ ފަރާތުގެ ކުރީއްސުރެ ތި ވިދާޅުވަނީ ކިހާ ހިސާބަކުން ގާތްގަނޑަކަށް؟ ގާތްގަނޑަކަށް 2019، 2020 ހިސާބުން ފެށިގެން ވެސް މުއާމަލާތްތައް ހިނގަމުން އައި، ފައިސާގެ އެކި މުއާމަލާތްތައް. އެއީ މިދެންނެވި ގޮތަށް އިސްތިއުނާފު ރައްދުވާ ފަރާތުގެ ވިޔަފާރީގެ ބޭނުމަށް އިސްތިއުނާފު ކުރާ ފަރާތުގެ އަތުން އެ ފަރާތުން ދަރަންޏަށް ފައިސާ ނަގަމުން އައި. ދެން އެގޮތަށް އެ ފައިސާ ނަގަމުން އައީ ދެ ފަރާތު ދެމެދުގަ ވަކި ގޮތަކަށް އެއްބަސްވުންތަކެއް އެކުލަވާލެވިގެނެއް ނޫން. އެހެން ނަމަވެސް އިސްތިއުނާފު ރައްދުވާ ފަރާތަކީ ވިޔަފާރި ޕްރޮޖެކްޓްތައް ނަގާ ހިންގާ ފަރާތެއް. އެހެން އެ ފަރާތުން އެ ހިންގާ ޕްރޮޖެކްޓްތަކަށް ބޭނުންވާ މާލީ ގޮތުން ބައެއް ފަހަރު ދަތިތައް ދިމާވެ ފައިސާގެ ކަންކަން ދިމާވުމުން، އިސްތިއުނާފު ކުރާ ފަރާތް މެދުވެރިކޮށް ފައިސާ އެ ފަރާތުން ނަގާ. ދެން އެ ފައިސާ މި ދެންނެވި ގޮތަށް ހަމަ ދައްކަމުން ދެ ފަރާތުގެ ދެމެދުގަ ހަމަ އެ މުއާމަލާތް ވަރަށް ސްމޫތުކޮށް ހިނގަމުން އައިސް، ގާތްގަނޑަކަށް 2021ގެ ކުރީކޮޅު ހިސާބު ގާތްގަނޑަކަށް ފައިސާ ދެއްކުމުގަ އެ އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ކޮންމެސް ވަރެއްގެ ލަސްކަމެއް އުޅޭތީ ދެން ފައިސާ ދިނުން އިސްތިއުނާފު ކުރާ ފަރާތުން ހުއްޓާލި. ދެން އަދި އެހާތަނަށް ދެވިފަ ހުރި ފައިސާ އަނބުރާ ދެއްކުމަށް އެ ފަރާތުން އެދިފަ ވަނީ. އެހެންވީމަ އެ ހިސާބުން އެ ދެ އިސްތިއުނާފު ކުރާ ފަރާތުން ވެސް އަދި އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ވެސް މަޝްވަރާ ކުރެވި ދެ ފަރާތުން ދެމެދުގަ މަޝްވަރާތައް ހިނގާފަ މި ވަނީ ފައިސާ ގޮތުގަ ނުދެއްކިވާ އެމައުންޓު ދެއްކުމަށްޓަކާ. އެގޮތުން އެ ކުރެވުނު މަޝްވަރާތަކަށް ފަހުގަ 2021 ވަނަ އަހަރުގެ ފަހުކޮޅު ގާތްގަނޑަކަށް އެއީ ޑިސެމްބަރު މަހުގަ އެ ފަރާތުން އެއްބަސްވުމެއް އެކުލަވާލީ. އެއީ އިސްތިއުނާފު ކުރާ ފަރާތުގެ އަތުން ނަގާފަވާ ފައިސާގެ ތެރެއިން އެހާތަނަށް ނުދެއްކި އޮތް ޖުމްލަ 420,000 ރުފިޔާ ދެއްކުމުގެ ގޮތުން އެއީ އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ އަތުގަ ފައިސާ ދެއްކެން ނެތީމަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހުށައެޅީ އެފަރާތުން އޭރުގަ އިމާރާތް ކުރަމުން ދިޔަ އިމާރާތަކުން އެޕާޓްމެންޓެއް އިސްތިއުނާފް ކުރާ ފަރާތަށް ދިނުމަށް އެއީ އެ ފައިސާ އަދާކުރުމުގެ މުގާބަލެއްގެ ގޮތުގަ. އެހެންވީމަ އެ ދެފަރާތުގެ ދެމެދުގަ މިދެންނެވި އެއްބަސްވުން އެކުލަވާލުމަށްފަހު އެއްބަސްވުމާ އެއްގޮތަށް އެޕާޓްމެންޓު ހަވާލުކޮށް، އަދި އެ ދައްކަންޖެހޭ ފައިސާ ދައްކާފަ ނުވާތީ ޖެހިގެން އައި 2022 ވަނަ އަހަރުގަ މި އެފަރާތަށް ނޯޓިސް ދީ އަދި މެސެޖުކޮށް، އިސްތިއުނާފް ކުރާ ފަރާތުން މެސެޖުކޮށް ހެދުމުން ވެސް އެފަރާތުން ފައިސާ ދައްކާފަ ނުވާތީ މި މައްސަލަ ކޯޓަށް ހުށައެޅިފަ ވަނީ. އެހެންވީމަ މި މައްސަލަ އަޅުމެން ފުރަތަމަ މި ފާހަގަކުރާ އިސްތިއުނާފީ ނުކުތާގެ ތަފްސީލު އަޅުގަނޑު ޖެހިލާނަން. އެއީ މި މައްސަލާގަ އަޅުގަނޑު މި ސިވިލް ކޯޓަށް ހުށައެޅުނީ ފައިސާ ހޯދުމުގެ މައްސަލައެއް. ލައްބަ. ރަނގަޅުތޯ؟ ލައްބަ. އެއީ އެއްބަސްވުމާ ގުޅޭގޮތުން އެފަރާތުން ނަގާފަ އޮތް ފައިސާ އެ އެއްބަސްވުމާ އެއްގޮތަށް އެޕާޓްމަންޓް ހަވާލުކޮށްފަ ނުވާތީ، އެ ފައިސާ އެފަރާތަށް ހޯދާ ދިނުމަށް އެ ސިވިލް ކޯޓަށް ހުށައެޅުނު މައްސަލަ ހުށައެޅުނީ. އެއީ ދަރަނީގެ ގޮތުގަ މި ދެންނެވި ގޮތަށް ނަގާފަވާ ފައިސާ އެ 420,000 ރުފިޔާ އިސްތިއުނާފް ކުރާ ފަރާތަށް، އާދެ، 420,000 ރުފިޔާ އިސްތިއުނާފް ކުރާ ފަރާތަށް ނަގާދިނުމަށް އެދި ސިވިލް ކޯޓަށް މައްސަލަ ހުށައެޅުނީ އެ އެއްބަސްވުމުގެ ދަށުން. މި މައްސަލާގެ ފުރަތަމަ އިސްތިއުނާފީ ނުކުތާގަ މި ހަމަ ތަފްސީލުކޮށް އަޅުގަނޑު ހަމަ ޚުލާސާކޮށް ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑު މި ފާހަގަކުރި ގޮތަށް މި އެއްބަސްވުން މި ބިނާކުރެވުނީ ދެފަރާތުގެ ދެމެދުގަ ހިނގާދިޔަ ދަރަނީގެ މުއާމަލާތްތަކެއްގެ މައްޗަށް. އެ މުއާމަލާތްތައް ހިނގާފަ މިވަނީ ހަގީގަތުގަ މި އެއްވެސް ލިޔެކިޔުމެއް ބަދަލު ކުރެވިގެން ނުވަތަ ލިޔެކިޔުން ޑޮކިއުމެންޓް ކުރެވިގެނެއް ނޫން. ހަމަ އެ ދެފަރާތުގެ ދެމެދުގަ އޮތް އިތުބާރެއްގެ މައްޗަށް ބޭސްކޮށްގެން ހަމަ މި ފައިސާ ރޯލް ކުރަމުން މިދިޔައީ. އެހެންވީމަ މި ދެފަރާތުގެ ދެމެދުގަ ވެފަ މިއޮތް އެއްބަސްވުން ހަގީގަތުގަ ވުޖޫދުވެފަ މިވަނީ ފައިސާގެ މުއާމަލާތްތައް ނިމުނުތާ އެތައް ދުވަހެއް ފަހުން. އިނގޭތޯ؟ އެހެންވީމަ އެ މުއާމަލާތްތައް ކުރެވިފަ މި އޮތީ ދެފަރާތުގެ ދެމެދުގަ ލިޔުމެއް ނެތި. މި އެއްބަސްވުން ވުޖޫދުވެފަ މިވަނީ އެ ކުރިން ކުރެވުނު މުއާމަލާތްތަކާ ގުޅިގެން އެފަރާތުން ދައްކަންޖެހޭ ފައިސާތަކެއް ނުދެއްކި އޮތީމަ އެ ފައިސާތައް ދެއްކުމުގެ ގޮތުން. އެހެންވީމަ މީ ހަގީގަތުގަ ދަރަންޏެއް ނެގުމަށްޓަކާ ދެފަރާތު ދެމެދުގަ ވެފަ އެއްބަސްވުމެއް ނޫން. މި މައްސަލަ ދަށު ކޯޓުން ނިންމެވިއިރު ފަނޑިޔާރު ހަގީގަތުގަ މި އެއްބަސްވުމަށް ދީފަ އޮތް ދަރަޖައަކީ ދަރަންޏަށް ފައިސާ ނެގުމުގެ ދަރަޖަ. އެހެންވީމަ އަޅުމެން މި ދަންނަވާ ވާހަކަޔަކީ މި އެއްބަސްވުމަކީ ދަރަންޏަށް ފައިސާ ނެގުމުގެ ދަރަޖަ ދެވޭނެ އެއްބަސްވުމެއް ނޫނޭ. މި އެއްބަސްވުމަކީ ދަރަންޏަށް ފައިސާ ނެގުމަށް ފަހުގަ އެ ނަގާފައި ފައިސާގެ އަދަދު ނުދެއްކިގެން ދެއްކުމަށްޓަކާ ދެފަރާތުގެ ދެމެދުގަ ޕްލޭނެއް އެކުލަވާލައިގެން ދެފަރާތުން އެ ފައިސާ ދެއްކުމަށްޓަކާ ވެފަ އޮތް އެއްބަސްވުމެކޭ. ދަރަންޏަށް ފައިސާ ނެގުމަށްޓަކާ ދެފަރާތުގެ ދެމެދުގަ މި ވެވޭ އެއްބަސްވުންތަކުގަ އެ އެއްބަސްވުމުން އަޅުމެން އެ އެއްބަސްވުންތައް ވުމަށްފަހުގަ އަޅުމެން އެބަޖެހޭ އެއްބަސްވުމުގެ ދަށުން ފައިސާ ދިންކަން ސާބިތުކޮށްދޭން. އެއީ ދަރަންޏަށް ފައިސާ ނަގާ އެއްބަސްވުންތަކުން އަޅުމެންނަށް މި ސާބިތުކޮށްދެވެނީ ހަގީގަތުގަ އެ ފައިސާ ދޭން ދަރަނި ދޭ ފަރާތުން އެއްބަސްވިކަން އަދި އެ ދަރަނީގެ އެމައުންޓު ނަގަން ދަރަންޏަށް ފައިސާ ނަގާ ފަރާތުން އެއްބަސްވިކަން. އެ މިންވަރު އެކަނި. އެހެންނަމަވެސް، އޭގެ ދަރަނީގެ ފައިސާގެ މުއާމަލާތް ނިމުމަށްފަހު، ފައިސާ ދެއްކުމަށްޓަކާ ދެފަރާތުގެ ދެމެދުގަ އެކުލަވާލާ ޕްލޭނެއް ނުވަތަ އެއްބަސްވުމަކީ، އެ އެއްބަސްވުން އަޅުމެންނަށް ސާބިތުކޮށްދެވެނީ އެ ފައިސާ އެފަރާތުން ނެގިކަމާ، ނަގާފައި އެމައުންޓަކީ ކިހާވަރެއްކަމާ، އެފަރާތުން އެ ފައިސާ ދައްކަން ޖެހޭކަން. އެހެންވީމަ އަޅުމެން އެބާވަތުގެ އެއްބަސްވުމެއްގަ ބަލަން ޖެހޭނީ އެ އެމައުންޓު އެފަރާތުން ދެއްކިތޯ. މި މައްސަލާގަ އަޅުމެން ދައުވާ ހުށައެޅުމުން އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ވެސް އިންކާރުކޮށްފައެއް ނެތް ހަގީގަތުގަ މި އެއްބަސްވުމުގެ އޭގެ ޒާތުން މި އެއްބަސްވުން އެކުލަވާލެވުން ކަމާ މެދުގަ. އެފަރާތުން ދިފާއުގަ ހުށައަޅާފަ އޮތީ ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ 13 ވަނަ މާއްދާގެ ދަށުން އެ އެއްބަސްވުމަކީ ބާތިލު އެއްބަސްވުމެއް ކަމަށް ކަނޑައަޅާދޭން. ސަބަބަކަށް އެބޭފުޅުން ފާހަގަކޮށްފަ އޮތީ، އެއީ އެފަރާތުން މަޖުބޫރުވެގެން އަމިއްލަ އިޚްތިޔާރުން ބޭރުގަ ކުރެވުނު އެއްބަސްވުމެއް. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ މި މައްސަލާގަ އަޅުމެން ހުށައެޅި ހެކިންގެ ހެކިބަހުންނާ އެފަރާތުގެ އިސްތިއުނާފު ރައްދުވާ ފަރާތުގެ ބަހުންނާ ބެލުމުން ވެސް އެބަ އެނގޭ މި މުއާމަލާތުގަ އެއްބަސްވުން ހެދިފަ ވަނީ ދެފަރާތުގެ ދެމެދުގަ ފައިސާގެ މުއާމަލާތްތައް ކޮށް ނިމުމަށް ފަހުގަ އެ ފައިސާ ނުދެއްކިގެން ދައްކަންޖެހޭ ފައިސާއެއް ދެއްކުމުގެ ބޭނުމުގަ ކަން. އެހެންވީމަ ހަގީގަތުގަ މި މައްސަލާގަ އަޅުމެން ދަށު ކޯޓުގަ ހުށައެޅި ހެކިވެރިންގެ ހެކިބަހުން ވެސް ސާބިތުވާން އެބައޮތް ދެފަރާތުގެ ދެމެދުގަ އެއްބަސްވުން އެކުލަވާލީ އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ވެސް ބޭނުންވެގެން އެފަރާތުން ވެސް އެއްބަސްވުން ބަލާ، އެއީ މި އިސްތިއުނާފު ކުރާ ފަރާތަށް ދޭންޖެހޭ 420,000 ރުފިޔާ ނުދެވި އޮތީމަ އެ ފައިސާ ދެއްކުމުގެ ގޮތުން ކަން. އެއީ އެބޭފުޅުން ޝަރީއަތުގެ މަޖިލީހަށް ދީފަ ހުރި ހެކިބަހުން ސާބިތުވާން އެބަ. އެހެންވީމަ އެކަންކަމަށް ރިއާޔަތް ނުކުރައްވާ މި މައްސަލާގަ މިދެންނެވި ގޮތަށް ނިންމެވުމަކީ ފަނޑިޔާރުންގެ ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ށަވިޔަނިޔާ ހިލާފަށް ނިންމެވުން ކަމަށް އަޅުމެން މި ފާހަގަކުރަނީ. ދެން ދެވަނަ ނުކުތާއެއްގެ ގޮތުގަ އަޅުމެން މި ފާހަގަކުރީ ސްލިޕް ފަރާތުން ދައްކާފަ ފައިސާގެ ސްލިޕްތަކާ ގުޅޭ ގޮތުން މި މައްސަލާގަ. ހަގީގަތުގަ އަޅުމެން މި ފާހަގަކުރި ގޮތަށް އިސްތިއުނާފް ކުރާ ފަރާތުން މި ފާހަގަކުރާ އެއްބަސްވުން ވުޖޫދުވީ ޑިސެމްބަރު މަހުގެ ތެރޭގަ. އެއީ 2021 ވަނަ އަހަރުގަ އެބޭފުޅުން ސޮއެކޮށްފަ މިވަނީ. އެމަ މި މައްސަލާގެ ދަށު ކޯޓަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހުށަހަޅާފަ ފައިސާގެ ސްލިޕްތަކަކީ އެ މުއްދަތުގެ ކުރީގެ ސްލިޕްތަކެއް. އެ ސްލިޕްތަކުގަ ދައްކާފަހުރި ފައިސާޔާ މެދު އިސްތިއުނާފް ރައްދުވާ ފަރާތުން، އިސްތިއުނާފް ކުރާ ފަރާތަކުން ވެސް ސުވާލެއް ނެތް، އަދި ބަހުސެއް ވެސް ނެތް. ބަހުސް މި އުފެދެނީ އެ ދައްކަންޖެހޭ ފައިސާ އެފަރާތުން އެއްބަސްވުމުގެ ފަހުން ދައްކާފައެއް ނެތޭ. މި މައްސަލާގަ ހަގީގަތުގަ އިސްތިއުނާފް ކުރާ ފަރާތް، އިސްތިއުނާފް ރައްދުވާ ފަރާތަކަށް ސާބިތުކޮށްދެވިފައެއް ނެތް މި އެއްބަސްވުން އެފަރާތުން މަޖުބޫރުވެގެން ވީ އެއްބަސްވުމެއް ކަމެއް. އަދި އެ އެއްބަސްވުމުގަ ވާ އެމައުންޓް އެފަރާތުން ދައްކަން ނުޖެހޭ ކަމެއް. އެކަން ދަށު ކޯޓުގަ އެފަރާތަކަށް ސާބިތެއް ނުކޮށްދޭ. ހަމައެކަނި އެފަރާތުން ހުށަހެޅި ޑޮކިއުމެންޓްތަކުން، ފައިސާ ދެއްކި ލިޔެކިޔުންތަކުން ސާބިތުވަނީ އެ މުއްދަތުގެ ކުރިން އެފަރާތުން ދެއްކި އެމައުންޓްތަކެއް. އަޅުމެން މި މުއާމަލާތުގަ ފައިސާ އެފަރާތަށް ރޯލް ކުރެވިފަވަނީ ޓްރާންސްފާކޮށް އަދި ކޭޝްކޮށް ދެގޮތަށް ވެސް ފައިސާ ދެވިފަވޭ. އެހެންމަ މި ދެވިފަވާ ފައިސާގެ ތެރެއިން އެފަރާތުން އެއްބަސްވުމުގަ ސޮއެކުރި އިރުގަ 420,000 ރުފިޔާ ނުދެއްކި އޮތްކަމަށް އެފަރާތުން ވެސް އިއުތިރާފުވެ އެ އެއްބަސްވުމުގަ ސޮއެކޮށްފަ ވަނީ. އެއީ އެފަރާތުން ވެސް ގަބޫލު ކުރޭ 420,000 ރުފިޔާ ނުދެއްކި އޮތްކަން. އެ އަދަދު ދެއްކުމުގެ ގޮތުން އެފަރާތުން އެއްބަސްވުމެއްގަ ސޮއެކޮށް، އެފަރާތުން އިމާރާތް ކުރަމުންދާ މި އިމާރާތެއްގެ ފްލޯއެއް ދޭން އެއްބަސްވެފަ ވަނީ. އެހެންމަ އެ މުއްދަތުގެ ފަހުން ފައިސާ ދެއްކިކަން ސާބިތު ނުކޮށްދެވޭނަމަ، އަޅުމެން މި ފާހަގަކުރަނީ މި އަދަދުން އެބައި އުނިކުރެވިގެން ނުވާނެ ކަމަށް. އަޅުމެން ދަށު ކޯޓުގަ ބަލަން ޖެހޭނީ އެއްބަސްވުމުގެ ފަހުން އެފަރާތުން ފައިސާ ދައްކާފަ އޮތްތޯ ނުވަތަ ނޫންތޯ ކަމުގަ ފަނޑިޔާރު ބަލަން ޖެހޭނީ. އެހެންނަމަވެސް ފަނޑިޔާރު ބަލާފަހުރީ މިދެންނެވި ގޮތަށް އެއްބަސްވުމުގެ ކުރިން ހުށަހަޅާފަހުރި ސްލިޕްތަކަށް ރިއާޔަތްކޮށްފަ 140,000 ރުފިޔާ ކަމަށް ބާކީ ދައްކަން ޖެހޭނީ. އެހެން އެއީ މި ފަނޑިޔާރުން ގާނޫނުގެ ފަސްވަނަ މާއްދާގެ ށަވިޔަންޏާ ހިލާފަށް ފަނޑިޔާރު ނިންމަވާފައި ނިންމެވުމެއް ކަމަށް އަޅުމެން ފާހަގަކުރޭ. ތިންވަނަ ކަމެއްގެ ގޮތުގަ އަޅުމެން މި ފާހަގަކުރޭ މި ހައިކޯޓުގެ މި 2009 ވަނަ އަހަރުގެ HCA 348 ނަންބަރު ގަޒިއްޔާ އަބްދުﷲ ރަޝާދު ވާސަސް އަބްދުއްސަމަދު އަބްދުއްރަޙްމާނު ގަޒިއްޔާގަ ވަކީލު ފީ ނަގާދިނުމާ ގުޅޭ ގޮތުން މި ކަނޑައަޅާފައި އުސޫލުތަކުގެ ދަށުން މިދެންނެވި މަގުން މިކަންކަން ހުރުމުން މި އެއްބަސްވުމަކީ ސައްހަ އެއްބަސްވުމެއްކަން، ދެފަރާތް ދެމެދުގެ އެއްބަސްވުމުގަ ސޮއިކުރެވިފަ އޮތީ ސައްހަ މަގުންކަން، އަމިއްލަ އިޚްތިޔާރުގަކަން ހެކިވެރިންގެ ހެކިބަހުން ވެސް އެބަ ސާބިތުވޭ ދަށު ކޯޓުގަ. އެ މަދަނީ މިންގަނޑު މިކަންކަން ސާބިތުވާއިރު، އެއްބަސްވުމުގެ 9.2ގެ ދަށުން ވަކީލް ފީ ނަގާދިނުމާ މެދު އެއްވެސް ހުރަހެއް ނެތޭ. އެއީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ. އެމަ މި މައްސަލާގަ އަޅުމެން އެދެނީ، މިދެންނެވި ކަންކަން އެހެން ހުރުމުން ސިވިލް ކޯޓުގެ ނަންބަރު 2022 ވަނަ އަހަރުގެ 240 ގަޒިއްޔާއިން ކޮށްފަ ހުކުމް ބާތިލްކޮށް، އިސްތިއުނާފް ކުރާ ފަރާތާ އިސްތިއުނާފް ރައްދުވާ ފަރާތާ ދެމެދު ވެފަ އެއްބަސްވުމުގެ ދަށުން ދޭންޖެހޭ 420,000 ރުފިޔާއަކީ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އިސްތިއުނާފް ކުރާ ފަރާތަށް ދައްކަން ޖެހިފައިވާ ފައިސާކަން ޝަރީއަތަށް ސާބިތުވާ ކަމަށް ކަނޑައަޅާ ދެފަރާތުގެ ދެމެދުގަ ވެފައިވާ އެއްބަސްވުމުގެ ދަށުން ވަކީލު ފީ ގޮތުގަ ނަގާދިނުމަށް އެދިފައިވާ 25,000 ރުފިޔާ އަދި ގެއްލުމުގެ ބަދަލު ގޮތުގަ ނަގާދޭން އެދިފައިވާ ފައިސާއަކީ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އިސްތިއުނާފް ކުރާ ފަރާތަށް ދައްކަންޖެހޭ ފައިސާ ކަމަށް ޝަރީއަތަށް ސާބިތުވާ ކަމަށް ކަނޑައަޅާ އެކު ޖުމްލަ 479,676 ރުފިޔާ 42 ލާރިއަކީ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އިސްތިއުނާފް ކުރާ ފަރާތަށް ދައްކަންޖެހޭ ފައިސާ ކަމަށް ނިންމަވާދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިސްތިއުނާފް ރައްދުވާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މުޙައްމަދު އަޒްމީ، މައްސަލާގެ އިސްތިއުނާފް ރައްދުވާ ފަރާތެއް ގާނޫނީ ވަކީލުގެ ހައިސިއްޔަތުން. އިސްތިއުނާފް ކުރާ ފަރާތުން މި ފުރަތަމަ މި ފާހަގަކޮށްފައިވާ އިސްތިއުނާފީ ނުކުތާގެ ފުރަތަމަ އިސްތިއުނާފީ ނުކުތާ އަދި ދެވަނަ އިސްތިއުނާފީ ނުކުތާގަ މި މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑަށް ފާހަގަވަނީ އެއްކަމެއް. އެހެންވީމަ އަޅުގަނޑު ރައްދު ދޭއިރު، ތަކުރާރު ނުކުރުމުގެ ގޮތުން އެއްކޮށްލަން އަޅުގަނޑު ޖަވާބު ދޭނަން. ދެފަރާތުގެ ދެމެދުގަ މި ވެފައިވާ މުއާމަލާތަކީ އެފަރާތުން ވެސް އެ ފާހަގަކުރެއްވި ފަދައިން މި ފައިސާ ދީ އަދި މި ލޯނެއްގެ މުއާމަލާތެއް މި ދެފަރާތުގެ ދެމެދުގަ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ޖަވާބެއް ހުށަހަޅުއްވާފަ ވާނެތޯ ލިޔުމުން؟ އާދެ، އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑު މިއަދު އޭތި ހުށަހަޅާލާފަ ވާނީ. އެހެންތޯ؟ އާދެ. އާދެ. އަޅުގަނޑު ވާނެ އޭތި އިސްތިއުނާފް ކުރާ ފަރާތަށް މި ޝަރީއަތުގެ މަޖިލީހަށް ވަދެ އީމެއިލް ކޮށްލަ ދެއްވާފަ. އާދެ. އިށީނދެވަޑައިގެން ދެއްވަބަލަ. އިސްތިއުނާފް ކުރާ ފަރާތަށް ލިބިވަޑައިގެންފަތޯ ވަނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އާދެ، ދެންމެ ޝަރީއަތުގެ މަޖިލީހުގެ އެފަރާތުން އަޅުގަނޑު އީމެއިލެއް ފޮނުވާލި، އަޅުގަނޑަށް ލިބިފަ. އާދެ، ކުރިއަށް ގެންގޮސްދެއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އާދެ، މި ޝުކުރިއްޔާ. އިސްތިއުނާފް ކުރާ ފަރާތުން ވެސް ދެންމެ ފާހަގަކޮށްފި މައްސަލާގަ މި ދެފަރާތުގެ ދެމެދުގަ މި ހިނގާފައިވާ މުއާމަލާތަކީ، ޚުލާސާ ގޮތެއްގަ ބުނާނަމަ ލޯންގެ މުއާމަލާތެއް. އެ ފަރާތުން ފައިސާ މި ދެނީ ވަކި މުއްދަތެއް ތެރޭގަ އަނބުރާ ދައްކާ ގޮތަށް. އެހެންވީމަ، ދެ ފަރާތް ދެމެދުގަ މި މުއާމަލާތް ކުރެވިގެން މިދިޔައީ 2019 އިން ފެށިގެން ގޮސް މި އެއްބަސްވުމާ ހަމަޔަށް މިދިޔައީ މި ލާރީގެ މުއާމަލާތްތަކެއް ކުރެމުން. އަދި މި މުއާމަލާތްތަކުގެ އެބަ ހުރި ރިސީޓްތަކެއް ވެސް ފެންނަން ކޮބާކަން ކުރެވުނު މުއާމަލާތެއް އަދި ފައިސާ ދައްކާފަ ހުރީ ކޮން ތާރީހެއްގަކަން. އެހެންވީމަ، ދެ ފަރާތުގެ ދެމެދުގަ ވެފައި މުއާމަލާތަކީ ވަރަށް ސާފު އެއްޗެއް. ދެން މިވަނީ ދެ ފަރާތުގެ ދެމެދުގަ އެއްބަސްވުމެއް. އެ ފަރާތުން ވެސް ފާހަގަކޮށްފި ވެވުނު އެއްބަސްވުމަކީ މީގެ ކުރިން ދައްކާފަ ހުރި ފައިސާ އެ ދައްކަންޖެހޭ މުއްދަތުގަ ނުދައްކާފަ ވުމުން އެކަން ހައްލުކުރުމުގެ ގޮތުން ވެފައިވާ އެއްބަސްވުމެކޭ އެ ފައިސާ އަނބުރާ ހޯދުމުގެ ގޮތުން. މައިގަނޑު ގޮތެއްގަ ސިވިލް ކޯޓްގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހުށަހަޅާފަ ވަނީ ދެ ދިފާއެއް. އެއް ދިފާއަކީ އެ ފަރާތުން އެ ބުނާ ފައިސާގެ އަދަދަށް އިންކާރު ކުރަނީ. އެ ފަރާތުން އެ ބަޔާން ކުރަނީ 420,000 ރުފިޔާ އެބައޮތޭ އެ ފަރާތުން މި ރިޔާޒް އަލީއަށް ދީފަ، އަދި ރިޔާޒް އަލީގެ ފަރާތުން ދައްކަން ވެސް އެބައޮތޭ. އެކަމަށް ރިޔާޒް އަލީގެ ފަރާތުން އިންކާރު އެބަކުރޭ. އަދި ދެވަނަ ކަމެއް ގޮތުން މި އެއްބަސްވުމުގަ ސޮއި ކުރެވުނުއިރު، އެ ހަގީގަތް އެއީ އޮޅިފަ އިން ހަގީގަތެއް ކަމަށް، އެ ފައިސާގެ އަދަދު އޮޅުވާލާފަ ކަމަށް. އެހެންވީމަ، ރިޔާޒް އަލީގެ ފަރާތުން ހުށަހަޅާފަ މިވަނީ އެއީ އަންޑިއު އިންފްލުއެންސެއް ކަމަށް ނުވަތަ ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ 13 ވަނަ މާއްދާގެ ދަށުން އެކަމާ ގުޅިގެން. އެހެންނަމަވެސް، މި އިސްތިއުނާފް ކުރާ ފަރާތުން ދެންމެ ފާހަގަކުރެއްވި ގޮތުގަ އެންމެ ދިފާއެއް ކަމަށް މި ފާހަގަކުރެވެނީ. އެހެންނަމަވެސް، ސިވިލް ކޯޓްގެ މަރުހަލާގަ ވާނެ ދެ ދިފާއެއް ހުށަހަޅާފަ. އެއްކަމަކީ، އެ އެއްބަސްވުމުގެ އެވާ އަދަދަށް އިންކާރު ކުރުން. ދެވަނަ ކަމަކަށް، ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ 13 ވަނަ މާއްދާގެ ދަށުން އެ އެއްބަސްވުމަކީ މި ހަގީގަތާ ހިލާފަށް ވެފަ އެއްބަސްވުމެއް ކަމަށް ވާނީ ހުށަހަޅާފަ. މިކަމަށް ބަލާއިރު، އަޅުގަނޑުމެންގެ ފަރާތުން އެކަމަށް އިންކާރު ކުރުމާ ގުޅިގެން އިސްތިއުނާފް ކުރާ ފަރާތުން ވަނީ ދެ ފަރާތުގެ ދެމެދުގަ ހިނގާފައިވާ އެންމެހާ ފައިސާގެ މުއާމަލާތުގެ ރިސިޓްތައް ހުށަހަޅާފަ. އެއީ އެ ފަރާތުން ފައިސާގެ އަދަދު ރިޔާޒް އަލީއަށް ދީފައިވާކަން ސާބިތު ކުރުމުގެ ގޮތުން ވަނީ ވަރަށް ބައިވަރު ރިސިޓްތަކެއް ހުށަހަޅާފަ. އެއާ ގުޅިގެން ރިޔާޒް އަލީގެ ފަރާތުން ވާނީ ރިޔާޒް އަލީގެ ފަރާތުން ވާނީ ރައްދު ދިނުމުގެ ގޮތުން މި ސިވިލް ކޯޓްގެ މަރުހަލާގަ ކޮންމެ ރިސިޓަކަށް އޭގެ ރައްދު ރިސިޓެއް ހުށައެޅިފަ. އޭގެ މާނަޔަކީ، ރިޒާގެ ފަރާތުން 5 ލައްކަ ރުފިޔާ ދީފި ކަމަށް ވަންޏާމު، އެ 5 ލައްކަ ރުފިޔާ ރައްދު ކުރީ ކޮން ތާރީހެއްގަކަން އަންގާ އެއާ ގުޅޭ އެކައުންޓް ސްޓޭޓްމަންޓް އަދި ރިސިޓް އަދި ޓްރާންސެކްޝަން އައިޑީއާއެކީ ވާނީ ސިވިލް ކޯޓަށް ހުށައެޅިފަ. މިހިސާބުން ސިވިލް ކޯޓުން މި އަމަލުކޮށްފައިވާ ގޮތަކީ ކޮބާތޯ؟ ސިވިލް ކޯޓުން ޝަރީއަތް ނިމުނުގެ ރިޕޯޓަށް ބަލާފި ކަމަށް ވާނަމަ، އަދި ވަކިން ހާއްސަކޮށް ޝަރީއަތް ނިމުނު ގޮތުގެ 10 ވަނަ ނުކުތާ. 10 ވަނަ ނުކުތާގަ ސިވިލް ކޯޓްގެ ގާޒީ މިވަނީ ތާވަލެއް އެކުލަވާލާފަ. އެ ތާވަލްގެ ކަނާތް ފަރާތުގަ މި ހިމެނެނީ ދައުވާ ކުރާ ފަރާތް، މި މައްސަލާގެ އިސްތިއުނާފް ކުރާ ފަރާތުން ދީފައިވާ އެންމެހާ ފައިސާގެ އަދަދުތައް ތަފްސީލް ކުރެވިފަ. އެއީ އެ ފަރާތުން ހުށަހަޅާފައިވާ ކިތާބީ ހެކީގެ މައްޗަށް ބިނާކޮށް. ދެން އެ ތާވަލްގެ ވާތް ފަރާތުގަ މިވަނީ ރިޔާޒް އަލީ، މި މައްސަލާގެ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ ފައިސާ އަނބުރާ ދައްކާފައިވާ ގޮތުގެ ތަފްސީލްތައް އެވެސް ގާޒީ ބިނާކޮށްފަ މިވަނީ ސިވިލް ކޯޓަށް ހުށައެޅިފަ ހުރި ކިތާބީ ހެކިތަކުގެ މައްޗަށް. މި ތާވަލް ޓެލީ ކުރާއިރު، އެއިން ކޮންމެ އަދަދަކަށް ރައްދު އަދަދެއް ދެވިފަ އޮތްކަން އެބަ ފާހަގަ ކުރެވޭ. ސިވިލް ކޯޓަށް މިވަނީ މިކަން ކިތާބީ ހެކިން ހަމަ މަދަނީ މިންގަނޑުން ސާބިތުވެފަ. އެހެން ނަމަވެސް، ސިވިލް ކޯޓަށް ފާހަގަވާނީ ހަމައެކަނި އެންމެ ނުކުތާއެއް. އެއީ އިސްތިއުނާފް ކުރާ ފަރާތުން 25 މާޗް 2021ގަ ހުށަހަޅާފަ ނުވަތަ ދީފައިވާ 2 ލައްކަ ރުފިޔާ. އެ 2 ލައްކަ ރުފިޔާ އަނބުރާ ރައްދުކޮށްފަ ނުވާކަން ވަނީ ސިވިލް ކޯޓަށް މަދަނީ މިންގަނޑުން ސާބިތުވެފަ. އެހެންވީމަ، ދައުވާ ކުރާ ފަރާތުން، މި މައްސަލަ އިސްތިއުނާފް ކުރާ ފަރާތުން ސިވިލް ކޯޓްގެ މަރުހަލާގަ ހުށަހަޅާފަ ހުރި ހުރިހާ ކިތާބީ ހެކިތަކަށް ރިއާޔަތް ކުރުމަށް ފަހު، ސިވިލް ކޯޓަށް މި ފެނިގެން މިދާ ހަގީގަތަކީ، އެ 420,000 ރުފިޔާއެއް ނެތޭ ދެވިފަ. ހައިކޯޓް، މާފްކުރައްވާ، ސިވިލް ކޯޓްގެ ހުށަހެޅުނު އެއްވެސް ކިތާބީ ހެއްކަކުން ފާހަގައެއް ނުވޭ އެ 420,000 ރުފިޔާއަކީ އޮތް އަދަދެއްކަމަށް ނުވަތަ އެ ފަރާތުން އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ދީފަ އޮތް އަދަދެއްކަން. އެހެން ނަމަވެސް، ސިވިލް ކޯޓަށް ފާހަގަވަނީ މި 2 ލައްކަ ރުފިޔާގެ ތެރެއިން ބާކީ ނުދައްކާ އެބައޮތޭ 140,000 ރުފިޔާ. ސިވިލް ކޯޓުން ގޮތް ކަނޑައަޅާފަ މިވަނީ މި ނުކުތާއަށް. ދެ ފަރާތުން ހުށަހަޅާފައިވާ ކިތާބީ ހެކިތަކުގެ މައްޗަށް ބިނާކޮށް، ރިޔާޒް އަލީގެ ފަރާތުން އިންކާރު މި ކުރަނީ އެ 420,000 ރުފިޔާ. ދެން ސިވިލް ކޯޓުން މި ފާހަގަކޮށްފަ މިވާ ކަމަކީ، އެއްބަސްވުމުގެ މުގާބިލެކޭ މި 420,000 ރުފިޔާއަކީ. އެ 420,000 ރުފިޔާ ދިނުމުގެ ޒިންމާ ރިޔާޒް އަލީގެ މައްޗަށް އުފަންވެގެން ދާނީ އެއީ ލިބުނު އެއްޗެއް ކަމަށް އެންމެ ފުރަތަމަ ކަމެއް ގޮތުން ސާބިތުވެގެން. އެހެންވީމަ، އެކަމަށް ރިޔާޒް އަލީ އިންކާރު ކުރާ ހާލަތެއްގަ، އިސްތިއުނާފް ކުރާ ފަރާތުން އެބަޖެހޭ އެކަންތައް ސާބިތުކޮށްދޭން. ދެން ސިވިލް ކޯޓު މި ފާހަގަ ކުރަނީ އެކަމެއް ނެތޭ، ރިޒާއަކަށް އެއްވެސް، މި ސިވިލް ކޯޓްގެ އެއްވެސް މަރުހަލާގަ އެ ސާބިތު ކުރެވިފަކާ. އެހެންކަމުން ސިވިލް ކޯޓުން މި ކަނޑައަޅަނީ އެއްކަމަކަށް މި އެއްބަސްވުމަކީ މި އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރި ފަދައިން ދެ ދިފާއެއް އެބަ، އެއީ ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ 13 ވަނަ މާއްދާ. ދެން މިއޮތީ އެ އެއްބަސްވުމުގެ މުގާބިލް ހަގީގަތުގަ ފުރިހަމަވެފަ ވޭތޯ ނުވަތަ ނުވޭތޯ. އެކަމަށް ރިޔާޒް އަލީގެ ފަރާތުން އިންކާރު ކުރުމާ ގުޅިގެން އެކަން ސާބިތުވެފަ ވޭތޯ މިވަނީ ބަލާފަ. މިކަމާ ގުޅިގެން ސިވިލް ކޯޓުން ފާހަގަ ކޮށްފަ މިވަނީ، އެއީ ޝަރީއަތް ނިމުނު ގޮތުގެ 21 ވަނަ ނުކުތާ އަދި 22 ވަނަ ނުކުތާ ފާހަގަކޮށްފަ މިވަނީ އެއްބަސްވުމުގެ މުގާބިލެއް ނެތޭ ފުރިހަމަވެފަކަ. އެ މުގާބިލެއް ގޮތަށް ސިވިލް ކޯޓުން މި ރިއާޔަތް ކުރަނީ އެ 420,000 ރުފިޔާއަކީ ހަގީގަތުގަވެސް މި ރިޔާޒް އަލީގެ ފަރާތުން ރިޒާއަށް ދޭންޖެހޭ ފައިސާގެ އަދަދެއްތޯ. އެކަން ރިޒާއަށް ސާބިތުކޮށްދީފަ ނުވާކަމަށް ކަނޑައަޅާ އަދި އެއްބަސްވުމުގެ މުގާބިލް ފުރިހަމަ ނުވާތީ ސިވިލް ކޯޓަށް މި ބެލެވެނީ މީ ފުރިހަމަވެފަ ނުވާ އެއްބަސްވުމެއް ކަމަށް. އެއީ ސިވިލް ކޯޓުގެ މި ކަނޑައަޅާފައިވާ ކަންތައްތައް. ސިވިލް ކޯޓުން މި ހުރިހާ ކަމެއް ފާހަގަކޮށްފަ މިވަނީ ހަމައެކަނި ބުނާ ބުނުމެއްގެ މައްޗަށް ނޫން، މީ ދެފަރާތުން ހުށަހަޅާފަ ހުރި ކިތާބީ ހެކިތަކަށް ރިއާޔަތް ކޮށްގެންކަން ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓަށް ބެލުމުން ވަރަށް ސާފުކޮށް އެބަ އިނގޭ. އަދި ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓްގަ ސިވިލް ކޯޓުން ފާހަގަކޮށްފަ އެބަ އޮތް، 11 ވަނަ ނުކުތާގަ މި މައްސަލާގަ ރިޔާޒް އަލީ އެ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހުށަހަޅާފައިވާ ކިތާބީ ހެކިތައް، ފައިސާ ދައްކާފައިވާ ކިތާބީ ހެކިތަކުގެ އެއްވެސް ޑޮކިއުމަންޓަކަށް، އެ ޑޮކިއުމަންޓް ތިނަކުން ފެށިގެން ޑޮކިއުމަންޓް ހަތަކާ ހިސާބަށް ހުށަހަޅާފައިވާ އެންމެހާ ލިޔެކިޔުންތަކަށް އިންކާރުކޮށްފަ ނުވާކަމަށް. އެއީ ރިޔާޒް އަލީގެ ފަރާތުން ރިޒާއަށް ފައިސާ ދައްކާފައިވާ ކަމުގެ ރިސިޓްތައް. އެހެންވީމަ، އެފަރާތުން އެ ފާހަގަ ކުރަނީ އެއްބަސްވުމުގެ ސޮއިކުރެވުމުގެ ފަހުންނެއް ފައިސާއެއް ނުދެއްކޭ. އެހެންނަމަވެސް، ހުރިހާ މުއާމަލާތެއް ހިނގާފަ މިވަނީ އެއްބަސްވުމުގެ ސޮއިކުރުމުގެ ކުރިން. އެހެންވީމަ، އެއްބަސްވުމާ ހިސާބަށް އައިރު ހުސޫމާތެއް އުފެދިގެން މިއުޅެނީ ދައްކަންޖެހޭ ހަގީގީ އަދަދަކީ ކޮބައިތޯ؟ އެފަރާތުން ބުނަނީ 420,000 ރުފިޔާއޭ، ރިޔާޒް އަލީގެ ފަރާތުން މި ބަޔާންކުރަނީ 140,000 ރުފިޔާއޭ. ސިވިލް ކޯޓުން މިވަނީ މި މަރުހަލާގަ ހުރިހާ ކަމެއް ދެނެގަނެވިފަ، ހަގީގަތްތަކަށް ބަލާ ހުރިހާ ހެކިތައް ވަޒަންކޮށް، އެހިސާބުން ސިވިލް ކޯޓަށް މި އާދެވުނު ކޮންކްލޫޝަންއަކީ ހަގީގަތުގަ މިހިރީ ފެންނަންށޭ 140,000 ރުފިޔާ. އެހެންކަމުން، އިސްތިއުނާފީ ފުރަތަމަ ނުކުތާ އަދި ދެވަނަ ނުކުތާގެ ރައްދުގަ އެފަރާތުން އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވާ ކަމަކީ، އެފަރާތުން އެ ހުށަހަޅާފައިވާ ކަންކަމަކީ މި ހަގީގަތާ ހިލާފް ކަމެއް ކަމަށް އަދި ސިވިލް ކޯޓުން މައްސަލަ ނިންމުމުގަ ހުށަހެޅިފައިވާ އެންމެހާ ހެކިތައް ވަޒަން ކުރެވި، މި އެ ހެއްކަށް ރިއާޔަތް ކޮށްގެން މި ކަން ނިންމާފަ ވަނީ. ދެން އިސްތިއުނާފީ ތިންވަނަ ނުކުތާގެ ރައްދު އަޅުގަނޑު ޖެހިލާނެ. މިކަމުގެ އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކޮށްފަނީ އެއްބަސްވުމުގެ ސައްހަކަން ކޯޓުން ބަލައިގަނެ، އެހެން ނަމަވެސް ގާނޫނީ ވަކީލުގެ ފީ ނަގާދީފަ ނުވާ ކަމަށް. އެހެންނަމަވެސް، އަޅުގަނޑު މީގެ ކުރިން ފާހަގަކޮށްފަވާނެ ޝަރީއަތް ނިމުނު ގޮތުގެ 21 ވަނަ ނުކުތާ އަދި 22 ވަނަ ނުކުތާ. އެ ނުކުތާގަ ސިވިލް ކޯޓުން ފާހަގަކޮށްފަ މިވަނީ އެއްބަސްވުމެއް ފުރިހަމަ ވާނެ ހެއްޔޭ އެއްބަސްވުމުގެ މުގާބިލެއް ނެތި؟ އެއީ ސިވިލް ކޯޓްގެ ސުވާލަކީ. އެ ސުވާލަށް ޖަވާބު ދެއްވާފަ މިވަނީ ސިވިލް ކޯޓްގެ ޝަރީއަތް ނިމުނު ގޮތުގެ 22 ވަނަ ނުކުތާގަ. އެ 22 ވަނަ ނުކުތާގަ އެބަ އިނގޭ އެއްބަސްވުމުގެ މުގާބިލެއް ނެތޭ ފުރިހަމަވެފަ. އޭގެ ނަތީޖާއެއް ގޮތުން މިއޮތީ އެއްބަސްވުމަކީ ފުރިހަމަ ނުވާ ނުވަތަ ތަންފީޒު ނުކުރެވޭނެ އެއްބަސްވުމަކަށް ވެގެން ދިޔުން. އެއްބަސްވުމެއް ފުރިހަމަވުމުގެ އެންމެ މައިގަނޑު އެއް ރުކުން ގޮތުގަ މި ހިމެނެނީ މުގާބިލެއް އޮތުން. އެހެންވީމަ، މިކަން ސާބިތު ނުވާހާ ހިނދަކު މި އެއްބަސްވުމަކީ ތަންފީޒު ނުކުރެވޭނެ އެއްބަސްވުމެއް ކަމަށް. އެހެންވީމަ، ސިވިލް ކޯޓުން މައްސަލަ ނިންމުމުގަ ވަކީލް ފީ ނަގާދީފަ ނުވަނީ، ނުވަތަ އިސްތިއުނާފް ކުރާ ފަރާތުން އެ ފާހަގަކުރާހެން އެއްބަސްވުން ސައްހަކަން މި ސާބިތުވެފަ އެބަވޭ. ނުވަތަ އެއްބަސްވުން މި އެ ވުޖޫދުގައި އެއްޗެއްކަން ސާބިތުވެފަވޭ. ވުޖޫދުގައި އެއްޗެއްކަން ސާބިތުވެ، އެކަމް އެއްބަސްވުމަކީ ފުރިހަމަ އެއްބަސްވުމެއް ނޫންކަމަށް ސިވިލް ކޯޓުން މިވަނީ ފާހަގަކޮށްފަ. އެ ހާލަތުގަ އެ އެއްބަސްވުމެއް ތަންފީޒު ނުކުރެވޭނެ. އެކަމާ ގުޅިގެން މިވަނީ ސިވިލް ކޯޓުގެ މަރުހަލާގަ ވަކީލް ފީ ނަގާ ނުދެވި. އެހެންކަމުން މި މައްސަލާގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެދެނީ ސިވިލް ކޯޓްގެ ނަންބަރު 2040 ސީވީސީ 2022 ގަޒިޔާގަ ކޮށްފައިވާ ހުކުމް ބަދަލުކުރަންޖެހޭ އެއްވެސް ގާނޫނީ ހަމައެއް ނެތްކަމަށް ކަނޑައަޅާދީ މި މައްސަލަ ނިންމާދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިސްތިއުނާފް ކުރައްވާ ފަރާތަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ފާހަގަކުރި ކަންކަމާ ގުޅޭގޮތުން ދިފާއުގަ ފާހަގަކުރި ކަންކަމާ ގުޅޭގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ފުރަތަމަ ކަމަކަށް، މި މައްސަލާގަ އެ އެމައުންޓް އޮޅުވާލާފަ އޮތްކަން އިނގޭތޯ. އެއީ އެބޭފުޅުން އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް ދަށު ކޯޓުގެ މަރުހަލާގަ މި ނެންގެވި އެއް ދިފާއު އެ ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ 13 ވަނަ މާއްދާގެ ދަށުން އަމިއްލަ އިޚްތިޔާރަށް ބޭރުގަ ކުރެވުނު މި އެއްބަސްވުމެއް ކަމަށް. އެކަން އެފަރާތަށް މި ދަށު ކޯޓުގަ ސާބިތުކޮށްދެވިފައި ހަގީގަތުގަ ނުވޭ އިނގޭތޯ. އެފަރާތުން އެ މައްސަލާގަ ހުށަހެޅި އެއް ހެކިވެރިއެއް، އެ ހެކިވެރިޔާގެ ހެކިބަހުން ވެސް ސާބިތުވެފަ ވަނީ އެފަރާތުން އެއްބަސްވުމުގަ ސޮއިކުރީ އަމިއްލަ އިޚްތިޔާރުގަ އެއްބަސްވުން ކިޔާ، އެއްބަސްވުމަށް ގެންނަންޖެހޭ ބަދަލުތައް ވެސް އެބޭފުޅުންގެ ކުރިމަތީގަ ގެނެސްފަ، އެ ފައިސާ މި އެޕާޓްމަންޓް ހަވާލުކުރަންޖެހޭ މުއްދަތަށް ވެސް ގެންނަންޖެހޭ ބައެއް ބަދަލުތައް ގެނެސްފަ ކަމަށް މި ޝަރީއަތުގެ މަޖިލީހުގެ ހެކިބަސް ދެމުން ހެކިވެރިޔާ ވިދާޅުވެފަ ވޭ. އެހެންވެ، އެކަންކަމަށް އަޅުމެން ބަލާއިރުގަ، އެ ހެކިވެރިންގެ ހެކިބަސް ވެސް ބަލާއިރު އަޅުމެންނަށް އެބަ އެނގޭ މި އެއްބަސްވުމުގަ އެބޭފުޅާ ސޮއިކުރީ އެއްބަސްވުމުގަ އޮތީ 140,000 ރުފިޔާ ނޫންކަން، 420,000 ރުފިޔާކަން، އެބޭފުޅާ ދައްކަން ޖެހިފަ އޮތް އަދަދަކީ 420,000 ރުފިޔާކަން އެނގި ހުރެ، އެ އަދަދު ދެއްކުމަށް އަމިއްލައަށް އެއްބަސްވެ، އަމިއްލަ އިޚްތިޔާރުގަ މަޖުބޫރުކަމެއް ނެތިކަން. އިނގޭތޯ؟ އެހެންވީމަ މި އެފަރާތުން ވެސް އެއްބަސްވާ އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވެސް އިސްތިއުނާފް ކުރާ ފަރާތުން ވެސް ޚުޞޫމަތެއް ނެތި އެއްބަސްވާ ކަމެއް ފައިސާގެ މުއާމަލާތް ކުރިއަށް ދިޔައީ އެއްބަސްވުން ހެދުމުގެ ކުރިންކަން. އެއްބަސްވުމަކީ ފައިސާ ދެއްކުމަށްޓަކާ ކުރެވުނު އެއްބަސްވުމެއްކަން. އެކަމަކާ މެދު ބަހުސެއް ނެތް އިއްޒަތްތެރި ފަނޑިޔާރު. ދަށު ކޯޓުގަވެސް އެކަމަކާ މެދު ބަހުސެއް ނެތް. އެއްބަސްވުން ހެދުނީ ފައިސާ ނަގާފަ، ދަރަންޏަށް ނަގާފަ ފައިސާތަކެއް އަނބުރާ ދެއްކުމަށްޓަކާ. އެހެންވީމަ އަނބުރާ ދެއްކުމަށްޓަކާ އެފަރާތުން ހެދި އެއްބަސްވުމެއްގަ ޖަހާފަ އޮތް އަދަދަކީ އެފަރާތުން ދައްކަން ޖެހޭ އެމައުންޓު ކަމަށް އަޅުމެން މި ދަންނަވަނީ. އެ އެމައުންޓުން ސާބިތުވެޔޭ އެފަރާތުން އަނބުރާ ދައްކަން ޖެހިފަ އޮތް އަދަދަކީ އެއީކަން، ނަގާފަ އޮތް އަދަދަކީ އެއީކަން. އެ ހާލަތުގަ އަނބުރާ ދައްކަން އަޅުމެން ވާ އެއްބަސްވުމަކުން އަޅުމެން ސާބިތުކޮށްދޭކަށެއް ނުޖެހެޔޭ އަޅުމެން ފައިސާ ދިން ކަމެއް. އެއީ އެ އެއްބަސްވުން އޭގެ ޒާތުން އެބަ ސާބިތުވެޔޭ އެފަރާތުން އެ އަދަދުގެ ފައިސާ ދޭން ޖެހިފަ އޮތް ކަމަށް އެއްބަސްވުމުގަ ސޮއިކުރާ ހިސާބުން ފެށިގެން. އެއީ ދަރަންޏަށް ފައިސާ ނެގި ފަރާތުން އަމިއްލައަށް އިއުތިރާފެއް ވަނީ އެ އެމައުންޓު އެފަރާތުން ދޭން ޖެހިފައި އޮތީ. އެހެންވީމަ ތިމަންނަ މި އެއްބަސްވުމުގަ ބަޔާންކޮށްފަ އޮތް ގޮތަށް އެ އެމައުންޓު އަދާ ކުރާށޭ މި އެއްބަސް ވަނީ. އެހެންވީމަ ދެން އެފަރާތުން ފާހަގަކޮށްފި ސްލިޕްތަކެއްގެ ވާހަކަ. ހަގީގަތުގަ އެ ސްލިޕްތައް މި ރިޕޯޓުގަ ފާހަގަކުރެވިފަ އެ އޮތީ އަޅުމެން އެ ސްލިޕްތައް ހުށައެޅި ބޭނުމާ މަޤްޞަދާ އަޅުމެން ބަޔާންކުރި ހާލަތު، މިދެންނެވި މި ބަޔާނުގަ އަޅުމެން އެ ސްލިޕްތައް ހުށައެޅިއިރުގަ ބަޔާންކުރި ހާލަތުގައެއް ނޫން، އެ މަހައްލުގައެއް ނޫން. ހަގީގަތުގެ އެ ސްލިޕްތަކަކީ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ދަށު ކޯޓުގަ ފާހަގަކުރީ 2 ލައްކަ ރުފިޔާއޭ ދިނީ. އަޅުމެން ދެންނެވީ 2 ލައްކަ ރުފިޔާއެއް ނޫނޭ ދިނީކީ، އެއަށްވުރެ ގިނައިން ވެސް ހުންނާނެ ދީފައި. ގާތްގަނޑަކަށް މިލިއަނެއްހާ ރުފިޔާ އެފަރާތަށް ދެވުނޭ. އެއީ މިދެންނެވި ގޮތަށް ބޭންކް ޓްރާންސްފާޔާ މި ކޭޝްކޮށް ދެވުނު ޖުމްލަ އަދަދާ އެއްކޮށޭ. އެހެންވީމަ އެކަން ސާބިތު ކުރުމަށްޓަކާ 11 އޮކްޓޫބަރު 2022ގަ އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށައެޅި ބަޔާނަކާ އެއްކޮށް އެޓޭޗް ކުރި ސްލިޕްތަކެއް، އެ ސްލިޕްތަކަކީ 2 ލައްކަ ރުފިޔާއަށްވުރެ ގިނައިން ހުންނާނެ ދީފައި. އެކަން އެނގޭނެ މި ސްލިޕްތަކުން ވެސް. އެކަން ސާބިތު ކުރުމަށްޓަކާ އަޅުމެން ހުށައެޅި މި ސްލިޕްތަކެއް. އެއީ މުޅި މި މުއާމަލާތުގަ އަޅުމެން ދިން ހުރިހާ ފައިސާ ސާބިތު ކުރަން ހުށައެޅި ހުށައެޅުމެއް ނޫން. އެހެންވީމަ އޭގެއަކުން އަޅުމެން މި ދަންނަވާ ވާހަކަޔަކީ ސާބިތެއް ނުކޮށްދެވޭނެ ދިން ފައިސާ. އެ އަޅުމެން އެ ޑޮކިއުމަންޓް، އެ ހެކި އަޅުމެން ހުށައެޅި ބޭނުމާ އެކަމުން ސާބިތުކޮށްދޭން އުޅުނު ކަންތަކެއް ނޫނޭ ސާބިތު. ޝަރީއަތް ނިމުނު އިރުގަ އޭގެން ސާބިތުވެފަ މިއޮތީކީ. އޭގެން އެ ސްލިޕްތަކަށް ހަވާލާދީ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ފާހަގަކުރެއްވީ އެއީ ދީފަ ހުރި ފައިސާއެކޭ. އެހެން އެ ހިސާބުން. އޭގެ ކުރިން އެފަރާތުން ފާހަގަކުރަމުން އައީ 2 ލައްކަ ރުފިޔާއޭ ދިނީ. 2 ލައްކަ ރުފިޔާއަށްވުރެ ގިނައިން ދިންކަން އަޅުމެން ސާބިތުކޮށްދިނީ ދަށު ކޯޓުގަ. އެހެންވީމަ އެ ބޭނުމަށް އަޅުމެން ހުށައެޅި ސްލިޕްތަކަކީ. އެހެންވީމަ އަޅުމެން މި ދަންނަވާ ވާހަކަޔަކީ އެފަރާތުން ވެސް އެބަ އެއްބަސްވޭ މި މުއާމަލާތުގެ އެފަރާތުން ސޮއިކުރިކަން. އެހެންވީމަ ކީއްވެގެންތޯއޭ 140,000 ރުފިޔާ ދޭން ޖެހޭ އިރުގަ އެފަރާތުން 420,000 ރުފިޔާ ދޭން ޖެހޭ ކަމަށް އޮތް އެއްބަސްވުމުގަ އޭރުގަ ސޮއިކުރީ؟ އެ ސުވާލަށް ދަށު ކޯޓުގަވެސް އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ޖަވާބުދާރީއެއް ނުވެވުނު. އެފަރާތުން ވިދާޅުވީ މަޖުބޫރުވެގެން. އެކަން އެފަރާތަށް ސާބިތެއް ނުކޮށްދެވުނު. އެހެންވީމަ އަޅުމެން މި ދަންނަވަނީ މި މައްސަލާގެ ހުކުމް ބަދަލުކޮށްދޭން ޖެހޭ، އެއީ އަޅުމެން ފާހަގަކުރި ކަންކަމަށް ރިއާޔަތްކޮށްފަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ގާޒީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގަ މި އެފަރާތުން ދެންމެ އެ ފާހަގަކުރެއްވި ކަންކަމުގެ ރައްދުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިހާރު މި އެއްކަމަކަށް އެފަރާތުން އެ ވިދާޅުވަނީ ހަމައެކަނި ހެކި ހުށައެޅީ 2 ލައްކަ ރުފިޔާއަށްވުރެ ގިނަ މުއާމަލާތެއް ކުރެވިފަ ވާކަން ސާބިތުކޮށްދިނުމުގެ ގޮތުން. ހަގީގަތުގަ އެފަރާތަށް ސިވިލް ކޯޓުން ދީފައި ފުރުސަތަކީ މި މުއާމަލާތާ ގުޅިގެން ހުރި އެންމެހާ ފައިސާތަކެއް ދީފަ ވާކަން ސާބިތުކޮށްދިނުމުގެ ފުރުސަތެއް މިވަނީ ދީފަ. އެގޮތުން އެފަރާތުން ހުށައަޅާފަ ހުރި އެންމެހާ ރިސިޓްތަކަށް ބަލާއިރު އޭގެ އަދަދު އެބަ އަރާ، އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ ފުދޭވަރަކަށް ބޮޑު އަދަދަކަށް އެބަ ދޭ. އެހެންވީމަ، މިއިން ކޮންމެ އަދަދެއް ނަފީކުރުމުގެ ގޮތުން މި ވަނީ ރިޔާޒް އަލީގެ ފަރާތުން ކިތާބީ ހެކި ހުށައަޅާފަ. އެފަރާތަކަށް ނެތް ދެއްކިފަކާއި މި 420,000 ރުފިޔާ. އެފަރާތަށް އެބަ އިނގޭ ސިވިލް ކޯޓް މަރުހަލާގަ އެ ކަމަށް ރިޔާޒް އަލީ އިންކާރު ކުރާކަން. އޭގެ މާނައަކީ އެފަރާތަށް އެބަ ޖެހޭ ސާބިތުކޮށްދިނުމުގެ ބުރައެއް އެބަ އޮތްކަން. އަދި ސިވިލް ކޯޓްގެ ޝަރީއަތް ނިމުނު ގޮތުގެ 19 ވަނަ ނުކުތާގަ ގާޒީ ފާހަގަކޮށްފަ އެވަނީ އެ ކަންތައް. ދިފާއެއްގެ ގޮތުން ދަފްވެސް ކުރިމަތި ކޮށްފިނަމަ، އެ ދަފްވެސް ސާބިތުކޮށްދިނުމުގެ ބުރަ އެ ރައްދުވާ ފަރާތަކަށް އެބައޮތޭ. މި ހާލަތުގަ މި އޮތް ދަފްއަކީ އެއްބަސްވުމުގެ މުގާބިލް މި ބުނާ 420,000 ރުފިޔާއަކީ ހަގީގަތުގަ ރިޔާޒް އަލީއަށް ލިބިފައި ރުފިޔާއެއްކަން ސާބިތުކޮށްދިނުމުގެ ދަފް މިއޮތީ ޝަރީއަތް ކުރިމަތީގަ. މި ދަށްފުށް ސާބިތުކޮށްދިނުމުގެ ގޮތުން ރިޒާއަށް އެވަނީ ފަހި ފުރުސަތެއް ލިބިފަ. ސިވިލް ކޯޓްގެ މަރުހަލާގަ ދައުވާ ހުށައެޅިއިރު ހެކި ހުށައެޅުމުގެ ފުރުސަތު އޮތް، ބަޔާން ހުށައެޅިއިރު ފުރުސަތު އޮތް، އަދި އެއަށްފަހު ހެކި ލިސްޓް ހުށައެޅިއިރުވެސް އެ ފުރުސަތު އެބަ އޮތް. އެހެންވީމަ އެފަރާތަށް އިނގިފައި ހަގީގަތަކީ، މާފުކުރައްވާތި، ރިޔާޒް އަލީގެ ފަރާތުން އެ ދަނީ އިންކާރު ކުރަމުންކަން އެ 420,000 ރުފިޔާ ލިބިފަވާކަން. އަދި ޝަރީއަތުން ވެސް އެ ސުވާލު ކޮށްފަވާކަން. އެނގި ހުރެ އެފަރާތުންނެއް ނެތް އެއްވެސް ހެއްކެއް ހުށައަޅާފަކާ. އެ ހުރިހާ ރިސިޓްތަކެއް ހުށައެޅިއިރު ނެތް އެއްވެސް ހެއްކެއް ހުށައަޅާފަކާ. އެ ބުނާ 420,000 ރުފިޔާއަކީ ހަގީގަތުގަވެސް ރިޔާޒް އަލީއަށް ދީފަވާ ފައިސާއެއްކަން ސާބިތުކުރުމަށް ކިތާބީ ހެއްކެއް ހުށައެޅިފަކާއެއް ނެތް، ޝަފަވީ ހެއްކެއް ހުށައެޅިފަކާއެއް ނެތް. ހަމައެކަނި ހުށައެޅިފަވާ ޝަފަވީ ހެއްކަކީ އެއްބަސްވުމުގެ ސޮއިކުރެވުނު ވަގުތު އެތާ ތިބި މީހުން. އެ ވަގުތަކުއެއް ނެތް ފައިސާގެ އެއްވެސް މުއާމަލާތެއް ހިނގާފަކާ. އެއްބަސްވުމުން ކުރެވުނު ވަގުތަކުއެއް ނެތް 420,000 ރުފިޔާ ކޭޝުން އެއްފަރާތުން އަނެއް ފަރާތަށް ދެވިފަކާވެސް. އެހެންވީމަ ދެން ސުވާލަކަށް މިވަނީ ކޮބާތޯ މި ފައިސާ ދެވުނު ވަގުތަކީ؟ އެފަރާތުން ވެސް އެބަ ބުނޭ އެއްބަސްވުމުގެ ސޮއިކުރުމުގެ ކުރިންނޭ. އެހެން ވެއްޖިޔާމު އެފަރާތަށް ނެތޭ ސާބިތު ކޮށްދެވިފަކާ ސިވިލް ކޯޓް މަރުހަލާގަ ކޮބާކަން ދެވުނު ވަގުތަކީ، ރިސިޓަކީ ނުވަތަ އެ ކޭޝުން ދީފަވާ ކަމަށް ވާނަމަ އެ ދެވުނު ގޮތެއް ނުވަތަ ތާރީހެއް ނުވަތަ ހެކިވެރިއެއް ވެސް ނެތް ދެއްކިފަކާ އެ ފައިސާ ދީފަވާކަން. އެހެންވެ ސިވިލް ކޯޓްގެ ކުރިމަތީގައި ސުވާލަށް ސިވިލް ކޯޓުން މިއޮތީ ޖަވާބު ދެއްވާފަ ނުވަތަ ގޮތް ނިންމާފަ މި ވަނީ ހުށައެޅިފަ ހުރި ހުރިހާ ހެކިތަކަކަށް ރިއާޔަތްކޮށް. ހަގީގަތަކީ އެފަރާތަށް ހުށައެޅިފަ ހުރި ހެކިތަކުން ސާބިތުކޮށެއް ނުދެވުނު އެ 420,000 ރުފިޔާ ދީފަވާކަމަށް. އެހެންކަމުން އިއްޒަތްތެރި ފަނޑިޔާރު އަޅުގަނޑު އެދެނީ މި މައްސަލާގައި އިސްތިއުނާފު ރައްދުވާ ފަރާތުން އެދިފަވާ ގޮތަށް މައްސަލަ ނިންމާދެއްވުން. ޝުކުރިއްޔާ. އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ސާފުކޮށްދެއްވަބަލަ. މިހާރު މި މައްސަލާގަ މި ތި ފާހަގަކުރައްވާ އެއްބަސްވުން އެއީ ކޯޓުގަ ރަޖިސްޓްރީ ކުރެވިފަ އެއްބަސްވުމެއް ދެއްތޯ؟ ރަނގަޅަށްތޯ މި ދަންނަވަނީ؟ ސިވިލް ކޯޓުގަ ރަޖިސްޓްރީ ކުރެވިފައި އެއްބަސްވުން. މި އެއްބަސްވުމެއް މި ދެފަރާތުން ވަންއިރުގަ ހާއްސަކޮށް ރިޔާޒްގެ ފަރާތުން ތި ފާހަގަކުރައްވާ ގޮތަށް މިހާރު އެ އެއްބަސްވުމުގަ ސޮއިކުރަންއިރުގަ މި 420,000 ރުފިޔާ ކަމަށް އެއްބަސްވުމުގަ ބަޔާންކޮށްފަވާއިރުގަ މި އެއީ އެފަރާތުން ދޭން ނުޖެހޭ ފައިސާއެއް ކަމުގަ ވާ ނަމަ، އެއްބަސްވުމުގަ މި ކީއްވެގެންތޯ އެފަރާތުން ސޮއިކޮށްފަ ވަނީ؟ ދެން ތި ފާހަގަކުރައްވަނީ މި އަންޑިއު އިންފްލުއެންސެއް އޭގަ ވާ ކަމަށް ފާހަގަކުރައްވަނީ. ކޮބާތޯ އެ ފާހަގަކުރައްވާ ކަމަކީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑަށް ހީވަނީ މި ކޯޓުގަ ރަޖިސްޓްރީ ކުރެވިފަ މިވަނީ ހުސޫމާތް އުފެދިފައި އޮތް އެއްބަސްވުމެއް ނޫން. ކޯޓުގަ ރަޖިސްޓްރީ ކުރެވިފަ މިވަނީ އެއީ ރިޔާޒް އަލީއާ އެޕާޓްމަންޓްގެ ވެރިފަރާތާ ވެފައި އޮތް އެއްބަސްވުމެއް. އެހެންވީމަ މި ކޯޓުން ބޭރުގަ މިވަނީ މި އެއްބަސްވުން ވެފަ. އާދެ، އެންމެ ރަނގަޅަށް. މި އަޅުގަނޑަށް މި ފުރަތަމަ މި ބަލާލެވުނު އެއްބަސްވުން އެ ގޮތަށް ފާހަގަ. އާދެ، އެންމެ ރަނގަޅަށް. އެހެންވެސް މިހާރު މި އެއްބަސްވުމެއްގެ ސޮއި ކުރެވުނު ދެއްތޯ ދެފަރާތު. އާދެ. އެކަ ދެން ދެފަރާތުން ވެސް އިތުރަށް ނުކުރައްވާ ހުސޫމާތު އުފެދިފައިވާ އެއްބަސްވުމަށް ބަލާއިރުގެ އެއްބަސްވުމުގެ ދެފަރާތުން ވެސް ސޮއިކޮށް. ހަމަ އަޅުގަނޑު ހަމަ މި ދެންނެވި ސުވާލު އަޅުގަނޑު އެ އެއްބަސްވުމާ ގުޅޭ ގޮތުން ކުރަން ބޭނުންވަނީ. އެއްބަސްވުމުގެ ސޮއި ކުރުނު އިރުގަ ހަމަ އެ އަދަދު އެގޮތަށް އެބަ އޮތޭ. އޮވެގެންނޭ ސޮއި ކުރެވުނީ. ދެން ސޮއި ކުރުމަށްފަހުގަ މިހާރު ދަށު ކޯޓުގަސް ފާހަގަ ކުރެއްވި އެއީ އަދި މިހާރު ހަވާލާ ތި ދެއްވާ އަނެއް ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ 13 ވަނަ މާއްދާއެއް އަމިއްލަ އިޚްތިޔާރުގަ ނޫން ގޮތަކަށް ސޮއި ކުރި ކުރުމެއްކަމަށް ފާހަގަ ތި ކުރައްވަނީ. ނުވަތަ އަންޑިއު އިންފްލުއެންސެއް އޭގަ ވާކަމަށް ކޮބާތޯ އެ ފާހަގަ ކުރައްވާ ކަމަކީ އޭގަ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދެން އަޅުގަނޑު ގަބޫލުކުރޭތޯ މީގެ ޖަވާބު ދެއްވާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ސިވިލް ކޯޓްގެ ދެން މި މުއާމަލާތާ ގުޅިގެން ފާހަގަކުރި އެހެން ނުކުތާއެއް އޮންނާނެ. ހަގީގަތުގަ ދެފަރާތުގެ ދެމެދުގަ މި ކުރެވުނު މުއާމަލާތަކީ ކޮބާތޯ؟ ތާވަލަށް ބަލާފަ ފައިސާގެ އަދަދު ފައިސާ ރައްދު ކުރެވުނު ގޮތަށް ބަލާފިކަމަށް ފާހަގަވާނެ. މީކީ އަނެއްހެން ހަމަ ހިލޭ ސާބަހަށް ފައިސާ ދިނީކީ ނޫން. މީ އިންޓްރެސްޓް ނެގުމުގެ ގޮތުން ދީފަވާ ފައިސާ. އަޅުގަނޑު ސުވާލު އުފެދޭ ތަންކޮޅަކީ މީ އިނގޭތޯ ދެފަރާތް އެއްބަސްވުމުގެ، އެއްބަސްވެގެން އެބައޮތޭ ދެފަރާތުން ވެސް އެއްބަސްވޭ އެބަ ކުރީގަ ފައިސާތަކެއް ނަގާފަ ހުރިކަން މުއާމަލާތްތައް ހިނގަމުން ދިޔައީ އެއްބަސްވުމެއް ނެތިކަން ފައިސާގެ މުއާމަލާތް ހިނގަމުން ދިޔައީ. ދެން ވަކި ހިސާބަކުން މި ދިމާވި ކަންތައްތަކާ ގުޅިގެން އެ ފައިސާތައް ރައްދު ކުރުމާ ގުޅޭ ގޮތުން ދެފަރާތުގެ ދެމެދުގެ އެއްބަސްވުމަކަށް އައީ އެ. އެހާ ހިސާބަށް ދެފަރާތުން ވެސް އެބަ އެއްބަސްވޭ. އަދި ހަމައެހެން އެ އެއްބަސްވުމަށް އައިއިރުގެ އެއްބަސްވުމުގެ އެބައޮތް އަދަދެއް ޖައްސަވާފަ. އެއީ 420,000 ރުފިޔާއެއް. ވަކި ހިސާބަކުން ދެން މި ޝަރީއަތުގެ މަރުހަލާގަ މި ސުވާލު އުފެދުނީ 420އެއް ނޫނޭ މި ދޭން ޖެހެނީކީ. އެއީ ވާހަކަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ދަށު ކޯޓުގަ މި އުފައްދާ މި ބަހުސަކީ. އޭގެ ފަހު ދަށު ކޯޓުގަ މި ފާހަގަ ކުރައްވަނީ މި އަމިއްލަ މި އިޚްތިޔާރުގަ ނޫން ކަމަށް ނޫނީ ވާހަކައަކީ ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ 13 ވަނަ މާއްދާއިން ހަވާލާ ދެއްވާ ތި ފާހަގަ ކުރައްވަނީ. އެހެން ކަމަށް ވަންޏާ ކޮބާހޭ އަންޑިއު އިންފްލުއެންސެއް މީގަ އޮތްކަމަށް ތި ފާހަގަ ކުރައްވާ ކަންކަމަކީ؟ އެހެން ކަމަށް ވަންޏާ ކަންތައްތަކެއް ބަޔާން ކޮށްދެއްވަން އެބަ ޖެހޭ. ކޮބާހޭ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އޭގެ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން ފާހަގަކޮށްފަ މިވަނީ އެ އަދަދުގެ މި އަނެއްހެން ބުނާކަމަށް ވަންޏާ އޮޅުވާލުމެއް މިއޮތީ. އެހެންވީމަ، އެ އެއްބަސްވުމުގަ ސޮއިކުރެވުނު އިރު ހަގީގަތުގަ ރިޔާޒް އަލީއަކަށެއް މި ރިޒާގެ ފަރާތުން ފާހަގަކުރަމުން ދިޔަ 420,000 ރުފިޔާ. އެހެންނަމަވެސް ރިޒާއަށް އެ ވަގުތަކު އެނގިފަކާއެއް ނެތް ހަގީގަތުގައި 140,000 ރުފިޔާ ކަމެއް އެ ދެފަރާތުގެ ދެމެދުގަ ކުރެވުނު މުއާމަލާތްތައް ފުދޭވަރަކަށް ބައިވަރު މުއާމަލާތްތައް ކުރެވެމުން ދިޔުމާ ގުޅިގެން. ދެން ދެފަރާތުގެ ދެމެދު މިކުރެވޭ މުއާމަލާތަކީ މި އިންޓްރެސްޓް ހިމެނޭ ގޮތަށް ދެފަރާތުން ކޮށްފައި މުއާމަލާތެއް ވީމަ ހަގީގަތުގަ އެ އިންޓްރެސްޓް ކޮމްޕޯނެންޓް ކިހިނެއް ކަމެއް މި ދަނީ އެނގިފަކާއެއް ނެތް. އެހެންނަމަވެސް އެއްބަސްވުމުގައި ސޮއިކުރެވުނު އެފަރާތުން މި ބުނަނީ 420,000 ރުފިޔާއޭ. ރިޔާޒް އެ އެއްޗެއް ހަގީގަތުގަ އެ ކިހިނެއް ވާ އަދަދެއް ކަމެއް ނޭނގެ. އެހެންވީމަ ރިޔާޒަށް މި އިނގޭ އެއްޗަކީ ހަމައެކަނި ލިބިފަ ހުރި ފައިސާގެ އަދަދަށް ބަލާ އިރު ނުދެވި އޮތީ ކޮން ފައިސާގެ އަދަދެއްކަން. އެއީ 2 ލައްކަ ރުފިޔާ މި ދީފައި 2 ލައްކަ ރުފިޔާއިން ބާކީ ނުދީ އޮތް ހަމައެކަނި 140,000 ރުފިޔާ. ދެން އެއްބަސްވުމުގަ ސޮއިކުރީ ކީއްވެގެންތޯ އެހެން ވެއްޖިއްޔާ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ރިޔާޒް އަލީއަށް އެކަން ފާހަގަވެފަ މިވަނީ އެއްބަސްވުމުގަ ސޮއިކުރުމަށް ފަހު އެ ޓެލީ ކުރެވުނު އިރު. އެއީ ހަމަ އަޅުގަނޑުމެން ފަރާތުން ސިވިލް ކޯޓްގެ ހުށަހަޅާފައިވާ ނުކުތާ. މާނައަކީ އެފަރާތުން އެއްބަސްވުން ދިއްކޮށްލީމަ ހަމަ ސޮއިކޮށްލީ އެއްވެސް ކަމެއް ބެއްލެވުމެއް ވެސް ނެތޭ. އާދެ. އާދެ. އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ވިދާޅުވެފާނެތޯ، ފުރަތަމަ އިސްތިއުނާފީ ނުކުތާގަ ތި ފާހަގަ ކުރައްވަނީ މި އެއްބަސްވުމުގެ ޒާތުން ސެޓްލްމަންޓް އެގްރިމެންޓަކާ ލޯން އެގްރިމެންޓަކާ ފަރަގު ނުކުރައްވާ ވާހަކަ. އެހެންތޯ؟ ކޮބާތޯ އޭގެ ގާނޫނީ ނަތީޖާއަކީ؟ ސެޓްލްމަންޓް އެގްރިމެންޓެއް ވެއްޖިއްޔާމު އޭގެ ފަހަތަށް ނުދެވޭނެޔޭ ތި ބިނާ ކުރައްވަނީ ކޮން އަސާސެއްގެ މައްޗަށްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މި ފާހަގަކުރެއްވީ މި ދަރަންޏެއް ނެގުމަށްޓަކާ ހަގީގަތުގަ ދެފަރާތުން އެއްބަސްވުމެއްގަ ސޮއިކުރާ އިރުގަ އެ ދަރަނީގެ ފައިސާއެއް ބަދަލުކުރެވިފައެއް ނޫން މި އޮންނަނީކީ. އިނގޭތޯ؟ ދަރަންޏެއް ނެގުމަށްޓަކާ ދެފަރާތުން އެއްބަސްވުމެއްގަ ސޮއިކުރުމަށް ފަހުގަ ދަރަނީގެ ފައިސާ މި ބަދަލުކުރެވެނީ. އެ ހާލަތުގަ އެއްބަސްވުމުގަ ހަގީގަތުގަ އެއްބަސްވުމުން އަޅުމެންނަށް ގާނޫނީ ގޮތުން މި ސާބިތުކުރެވޭ މި ކަމަކީ ދަރަންޏަށް ދޭ ފަރާތުން އެ ދަރަނީގެ ގޮތުގަ އެއްބަސްވުމުގަ ބަޔާންކޮށްފައި އިން އަދަދު ދޭން އެއްބަސްވާކަން. އަދި ހަމަ އެއާއެކު އެ އަދަދު ދަރަންޏަށް ނެގުމަށް ދަރަނި ނަގާ ފަރާތުން ވެސް އެއްބަސްވާކަން. އެ ދަރަނީގެ އެއްބަސްވުން އަޅުމެންނަކަށް ސާބިތެއް ނުކުރެވޭ. އަޅުގަނޑަށް އާގިއުމެންޓް ސާފޭ. އަޅުގަނޑުގެ މި އަނެއް ބަހުސަކީ ނޫނީ ސުވާލު އުފެދެނީ ސެޓްލްމަންޓް އެގްރިމެންޓެއް ވެއްޖިއްޔާ، ނޭޗަރ އޮފް ދަ އެގްރިމެންޓަށް ދަށު ކޯޓުން ރިއާޔަތް ކޮށްފައެއް ނެތޭ. އެއީ އިސްތިއުނާފީ ނުކުތާގަ، ފުރަތަމަ ނުކުތާގަ. އެހެންކަމަށް ވެއްޖިއްޔާމު މި ދެ ބާވަތުގެ އެގްރިމެންޓް ފަރަގު ކުރައްވާ ލޯން އެގްރިމެންޓެއް ވެއްޖިއްޔާމު ދެން މަތީ މަރުހަލާގެ ކޯޓުތަކުން ނިންމާފަ ހުރި އަސާސްތަކުގަ އެބަ ފަހަތަށް ދެވޭ ފައިސާ ދެއްކި ކަމާ އެއާ މެދުގަ ސުވާލު އުފެދޭ. ސެޓްލްމަންޓް އެގްރިމެންޓެއް ވެއްޖިއްޔާމު ފަހަތަށް ނުދެވޭ ނޫނީ އެއްބަސްވުން ވުޖޫދުވި ސަބަބަށް ނުދެވޭނެ ނޫނިއްޔާމު އަސްލު އެ ބުނާ ފިގަރއަކީ ދެއްކިފަ ހުރި ފިގަރއެއްތޯ ބަލަން ނުޖެހޭނެ. އެހެން އެ ބުނާ އަސާސް. އެއީ މި އަޅުގަނޑުމެން އެހެން މި ދަންނަވާ ސަބަބަކީ، އެ އެއްބަސްވުމުގަ ސޮއި ކުރަނީ އެ އެމައުންޓް ލިބިފަ އެ ފަރާތަށް އޮތީމަ. އެ ދެއްކުމުގެ ގޮތުން، ސެޓްލް ކުރުމުގެ ގޮތުން އެ ފަރާތުން މި އެގްރީ ވަނީ. އެހެންވީމަ، އެ ޒާތުގެ އެއްބަސްވުމެއްގަ އެމައުންޓް މި ލިޔަނީ، އެއީ އެ ފަރާތުން ދައްކަން ޖެހި ނުދެއްކި އޮންނަ އެމައުންޓް. އެހެންވީމަ، އޭގެ މާނައަކީ ސެޓްލް ކުރަން އަޅުމެން މި ދަނީ ލޯނެއް އޮތީމައޭ، ދަރަންޏެއް އޮވެގެންނޭ އަޅުމެން ސެޓްލް ކުރަން ދާނީ. ދަރަންޏެއް ނެތް ހާލަތުގަ ސެޓްލް ކުރާކަށް އަޅުމެންނެއް ނުދާނެ. އެހެންވީމަ، ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވިދާޅުވާނެ. ތިބޭފުޅުންގެ އާގިއުމެންޓަކީ ދަށު މަރުހަލާގަ މިސްޓޭކް އޮފް ފެކްޓްތޯ، މިސްރެޕްރެޒެންޓޭޝަން އޮފް ފެކްޓްތޯ، އަންޑިއު އިންފްލުއެންސްތޯ، ނޫނިއްޔާމު ކޯޝަންތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ފަރާތުން ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނު 13 ވަނަ މާއްދާގެ ދަށުން ހުށަހަޅާފަ މިވަނީ އެ ފެކްޗުއަލް މިސްރެޕްރެޒެންޓޭޝަން ނުވަތަ ފެކްޗުއަލް މިސްޓޭކެއް މި އަންނަނީ. އަދަދުގެ މިސްޓޭކެއް މި އަންނަނީ. ދެން 13 ވަނަ މާއްދާއިން ހަވާލާ ދެވުނީމަ، މި އެ އިސްތިއުނާފް ފުރަތަމަ ނުކުތާއާ ގުޅުވާލާފަ، އެގްރިމެންޓަށް ވާސިލުވި ސަބަބުގެ ފަހަތަށް ދާން، އެކްސްޓްރިންސިކް އެވިޑެންސަށް ދާން، ގާނޫނީ އާއްމު އުސޫލަކީ އެއްބަސްވުމަކީ އެ ދެފަރާތުގެ ދެމެދުގަ. އޭގެ ދުރަށް ދިއުމަށްޓަކާ ތިބޭފުޅުން ނެންގެވި ޑިފެންސަކީ ކޯޝަން ދެއްތޯ؟ އަޅުގަނޑުމެން މަޖުބޫރު ވެގެން އެއްބަސްވުމުގަ ސޮއި ކުރެވުނީ 13 ވަނަ މާއްދާގެ ދަށުން. އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑުމެން ނެގި ދެ އާގިއުމަންޓް، އެއް އާގިއުމަންޓަކީ 13 ވަނަ މާއްދާ، އަނެއް އާގިއުމަންޓަކީ އެއްބަސްވުމުގެ މުގާބިލް ގޮތުގައި 420,000 ރުފިޔާއަކީ ލިބިފައި އޮތް އަދަދެއް ކަމަށް އަޅުގަނޑުމެން އިންކާރު މި ކުރީ. މުގާބިލަކީ އެއީ، މުގާބިލަކީ އެމައުންޓެއް އޮތުން ނޫންތޯ؟ މުގާބިލު ފުރިހަމަ ފުރިހަމަވެފަ ނުވާ ކަމަށް އަޅުގަނޑުމެން ފުރިހަމަ ވާން ޖެހޭތޯ؟ މުގާބިލެއް އޮންނަން ނޫންތޯ ޖެހެނީ؟ ފުރިހަމަ ވާން ޖެހޭ ދެއްތޯ؟ މި އެއްބަސްވުން މިހާރު ދެފަރާތުގެ ދެފައި މި އެއްބަސްވުމަކީ ފައިސާ އަނބުރާ ދެއްކުމުގެ މުއާމަލާތެއް. މުގާބިލަކީ 420,000 ރުފިޔާ. ފުރިހަމަވާނީ އެ 420,000 ރުފިޔާއަކީ ރިޒާގެ ފަރާތުން ރިޔާޒް އަލީއަށް ލިބިފައި އެއްޗެއް ކަމަށް ވަންޏާމު ރިޔާޒް އަލީގެ ފަރާތުން އެ ފައިސާ އަނބުރާ ދައްކަން ޖެހޭނެ. އެހެންވީމަ، އެއްބަސްވުމުގަ 420,000 ރުފިޔާ ލިބިފައިކަމަށް ބަޔާންކުރުން އިޒް ސަފިޝަންޓެއް ނޫނޭ މުގާބިލެއް އޮތްކަމަށް. އޭގެ އިތުރަށް އެބަޖެހެޔޭ މުއާމަލާތުގެ އަންޑަލައިން ޓްރާންސެކްޝަންސް ދެއްކުމަށް. އެއީ ދެއްތޯ؟ އާދެ، ސާފުވެއްޖެ. ހަމަ އެ ސުވާލު އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ވެސް ހަމަ މުގާބިލާ ގުޅުވާފައި ދެއްކެވޭ ވާހަކަ. ޝުކުރިއްޔާ، އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ މި އެއްބަސްވުމުގަ އެފަރާތުން ވެސް އެއްބަސްވޭ މި ދަރަނީގެ ގޮތުގަ ނަގާ ހުރި ފައިސާއެއް ސެޓަލް ކުރުމަށްޓަކާ ވީ އެއްބަސްވުމެއް ކަމަށް. އިނގޭތޯ؟ އެހެންވީމަ އެ ހާލަތުގަ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ އޭގެ ހިމެނިފައި އިން އެމައުންޓަކީ އެފަރާތުން ދަރަނީގެ ގޮތުގަ ނަގާފައި އިން އެމައުންޓެއް ކަމަށް އެގްރީވެގެން އެފަރާތުން އެ ސޮއިކުރަނީ. އެހެންވީމަ އެ ހާލަތުގަ އެ މުގާބިލާ ގުޅިގެން އިތުރަށް ފުރިހަމަ ކުރަންޖެހޭ ކަންކަން ފުރިހަމަވެފައި އޮތްތޯ ނުވަތަ ނޫންތޯ، އެކަން އޭގެ ޒާތުން އެ އެއްބަސްވުން ސާބިތު އެބަ ކޮށްދޭ. އިނގޭތޯ؟ ސެޓަލްމަންޓް އެގްރިމެންޓް އިޓްސެލްފް ސާބިތު އެބަ ވޭ. އެއީ މި ލޯނު އެގްރިމެންޓެއް ނުވަތަ ދަރަނި އެގްރިމެންޓެއް ނަމަ އަޅުމެން އިތުރަށް ޑޮކިއުމެންޓެއް އެ ބޭނުންވާނީ ފައިސާ ޖަމާކުރިކަން ނުވަތަ ދިންކަން ސާބިތު ކުރަން. އެހެންވީމަ މި ދައުވާގައި އަޅުމެން ދަށުކޯޓަށް ހުށައެޅިއިރުވެސް އެ ފައިސާ އިޓްސެލްފް ސާބިތު ކުރަން އަޅުމެން ހުށައަޅާފަ ވާނީ ހަމަ އެ ސެޓަލްމަންޓް އެގްރިމެންޓް. އެއީ އެގްޒިބިޓް އެކެއް ގޮތުގަ ދައުވާ ފޯމުގަ އަޅުމެން ހިމަނާފަ ވާނީ 420,000 ރުފިޔާ ދޭންޖެހޭ ކަމަށް، އެ ފައިސާ ދެވުނު ކަމަށް، އެ ފައިސާއަކީ އެ ފަރާތުން އަނބުރާ މި އިސްތިއުނާފް ކުރާ ފަރާތަށް ދޭންޖެހޭ ފައިސާއެއްކަން ސާބިތު ކުރުމަށް އަޅުމެން ހުށައެޅި ޑޮކިއުމެންޓަކީ ސެޓަލްމަންޓް އެގްރިމެންޓް. އެޔަށް އެ ސެޓަލްމަންޓް އެގްރިމެންޓަކީ އެއީ ދަރަންޏަށް ފައިސާ ނަގާފަ، ދައްކަންޖެހޭ ފައިސާއެއް ދެއްކުމުގެ ގޮތުން ވީ އެއްބަސްވުމެއް ކަމަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވެސް ދަށުކޯޓުގައި ވެސް އެގްރީވޭ. އެހެންވީމަ އެޔަކާ ސުވާލެއް ނެތް. އެހެންވީމަ އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ އަޅުމެން ނުޖެހޭ އެ އެއްބަސްވުމުން ސާބިތު ވާނެ އިޓްސެލްފް އެކަން އެ އަދަދު އަޅުމެން އެ ފަރާތުން ނަގާފައި އޮތީ އެ އަދަދު ދައްކަން ޖެހޭނެ. ދެން އެ އަދަދު އެ ފަރާތުން ދައްކަން ނުޖެހޭ ކަން ސާބިތު ކޮށްދިނުމަކީ ހަގީގަތުގަ އެއީ މި ރިޓަން ޑޮކިއުމެންޓެއް މިއޮތީ، ރިޓަން އެވިޑެންސެއް މިއޮތީ. އެހެންވީމަ އެކަން ސާބިތު ކޮށްދިނުމަކީ އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ޒިންމާއެކޭ. އެކަން އެ ފަރާތަށް ދަށުކޯޓުގައި ނުކުރެވުނޭ. އެއީ 13 ވަނަ މާއްދާއަށް ހަވާލާދީގެން އެ ފަރާތުން އެ ޑިފެންސް ނެގީ. އެހެންނަމަވެސް އެކަން ސާބިތެއް ނުކޮށްދެވުނޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ކުރިން އަޅުގަނޑު ހަވާލާ ދިން ހަމަ އެއްބަސްވުން ތި ވިދާޅުވި ކޯޓުގެ ރަޖިސްޓްރީ މި ކުރެވިފައި އޮތް އެއްބަސްވުމުގައި ހަމަ މި 420,000 ރުފިޔާގެ ވާހަކަ ހަމަ އެގޮތުގަ އަގުގެ ގޮތުގަ ގެނެސްފަ އެބައޮތް. މި ހަތަރު ނަންބަރުގަ ދެއްތޯ؟ މި އެއްބަސްވުން ވެވުނު އިރުގައި ހަމަ މި އަދަދާ ދޭތެރޭގަ ސުވާލު ނުއުފެދެނީތޯ؟ ކިހިނެއްތޯ؟ އިއްޒަތްތެރި ފަނޑިޔާރު، މި އެގްޒިބިޓް ނަންބަރ ކިހާ ވަރަކަށްތޯ ތި ވިދާޅުވީ؟ އެކެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އެއީ ދެފަރާތުގެ ދެމެދު ވެފައި އެއްބަސްވުމަކީ. އެ އެއްބަސްވުމުގަ މި ސޮއިކުރެވުނީ ޝަރީއަތުން، މާފުކުރައްވާތި، ކޯޓުން ބޭރުގަ މި ދެ ހެކިވެރިންގެ ކުރިމަތީ ސޮއިކުރެވުނުއިރު، އެ އަދަދުގެ މިސްޓޭކެއް މި އުޅެނީ. އެފަރާތުން ހަމަ ވިދާޅުވަމުން ގެންދިޔައީ 420,000 ރުފިޔާ ކަމަށް. އެއީ އަޅުގަނޑުމެން ހަމަ ކުރިންވެސް ހުށަހެޅި ހުށަހެޅުން ހަމަ އެއޮތީ އެކަމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ހަމަ އެކަމާ ގުޅޭ ގޮތުން ކުޑަ އެއްކަމެއް ސާފުކޮށްލަން މި ހަމަ ދަންނަވާލަން ވެގެން. އެއީ މި ދަށު ކޯޓުގަ އެކަމާ ގުޅޭ ގޮތުން ހަގީގަތުގަ އިނގޭތޯ އަޅުމެންގެ ފަރާތުން، މި އެފަރާތުން ފާހަގަކުރި ހެކިވެރިއެއް، އެއީ މި އެއްބަސްވުމުގަ ސޮއިކުރެވުނު ތިން ހެކިވެރިއެއްގެ ވާހަކަ އެފަރާތުން ވެސް ހަމަ އެކަމާ ގުޅިގެން ފާހަގަކުރި އިނގޭތޯ. އެ ހެކިވެރިޔާގެ ހެކިބަސް ދަށު ކޯޓުގަ ނެގުނު އިއްޒަތްތެރި ފަނޑިޔާރު އިނގޭތޯ. އެފަރާތުން ފާހަގަކުރެއްވީ، މި މައްސަލާގަ މި އެއްބަސްވުން އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ކީ ކަމަށް، އަދި އޭގައި މި ބައެއް ކަންކަން އެފަރާތުން ބޭނުންވެގެން ބަދަލުކުރި ކަމަށް. އެހެންވެ އެގޮތަށް އެފަރާތުން އެއްބަސްވުން ކީކަން ހަގީގަތުގަ އެބަ ސާބިތުވޭ. އެހެންވީމަ މިހާރު އެފަރާތަކަށް ނޭނގޭ ވިދާޅުވުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގައި އެއީ އެއްވެސް އަސާސެއް ނޫން. އެފަރާތުން އެ އެއްބަސްވުމުގަ ސޮއިކުރީ ގޯސްކޮށްކަމަށް 13 ވަނަ މާއްދާ މި މަޖުބޫރުވެގެން ކަމަށް އިޚްތިޔާރު އެ ކޮން ހެކިވެރިއެއްގެ ބަހުގެ ގޮތުން އޮތީ؟ އިސްތިއުނާފް ކުރައްވާ ފަރާތް ހަނީފްގެ ހެކިބަސް އިނގޭތޯ އެ ބައްލަވާލައްވާ. އިސްތިއުނާފް ކުރާ ފަރާތުން އެންމެ ރަނގަޅު އިނގޭތޯ. ޝުކުރިއްޔާ. އަޅުގަނޑުމެން މިއަދަށް މި މައްސަލަ ކަނޑައަޅާފަ ވަގުތު ހަމަވެފަ ވާތީ އާއެކީގަ އަދި އެހެން މައްސަލައެއް ވެސް ހަމަ 11:15ގަ މި ކޯޓުގަ އޮތުމާއެކީގަ އިތުރަކަށް ކުރިއަށް ގެންދާނެ ވަގުތެއް ނެތް. އެހެންވީމަ މިއަދުގެ އަޑުއެހުން ނިންމާލާފަ އަދި އިތުރު އަޑުއެހުމެއް މި މައްސަލައިގަ ތާވަލު ކުރެވޭނެ. ޝަރީއަތުގެ މަޖިލީސް ނިމުނީ.